بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 42 ވަނަ އެޕިސޯޑު ބައްލަވަމުން އަޑުއައްސަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭގެ ޕްރޮގްރާމުގަވެސް އަޅުގަނޑާއެކު މި ބައިވެރިވެދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝޭޚް، މިރޭގެ ފުރަތަމަ ސުވާލެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ލިބިފަ މިވާ ސުވާލަކީ، ޢީދުގަ އެކި ދީންތަކުގެ މީހުން ކުރާ އެކި އެކި ކަންކަން ކޮޕީކޮށްގެން ކުރުމަކީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ އެކަންކަން އިންތިޒާމް ކުރާ ފަރާތްތައް އެ ކުރަނީ ކިހާ ބޮޑު ފާފައެއްތޯ؟ އަދި ހަމަ އެގޮތަށް އެ ސުވާލުގެ ދެވަނަ ބައިގަ މިވަނީ ޢީދު ފާހަގަ ކުރުމަށް ލަވަޔާ މިއުޒިކު ޖަހާ ފިރިހެނުން އަންހެނުންގެ ހެދުންލާ ހަދައޭ، އަދި އަންހެނުން ފިރިހެނުން ކުރިމަތީގަ ނަށާ ހަދައޭ، މިކަމުގެ ނުބައިކަން ކިޔާދީ އަދި ދީނާ އެއްގޮތަށް ޢީދު ފާހަގަ ކުރާނީ ކިހިނަކުންތޯ ކިޔާދެއްވާ ބައްލަވާށި. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ޢީދަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އުފާ ފާޅު ކުރުމަށްޓަކާ ދެއްވާފައިވާ ނިޢުމަތެއް އެއީ. އަޅުކަމެއްގެ ގޮތުގަ އެކަލާނގެ ޙަޟްރަތުން އަޅުގަނޑުމެން ލިބިފައިވާ ދެ ދުވަސް މީ އެ ދެ ޢީދުގެ ދެ ދުވަހަކީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ވަޑައިގެންނެވިއިރުގަ، މަދީނާގެ ރައްޔިތުން އޭރުގަ ބުޢާސްގެ ދުވަހޭ ކިޔާފަ ދުވަހެއް ފާހަގަކުރަމުން ދިޔަ. ބުޢާސްގެ ދުވަހޭ މި ކިޔަނީ އެމީހުންގެ ތެރޭގަ އޭރު އޮންނަ ދެ ގަބީލާ، އެއީ އައުސް ވަންހަޔާ ޚަޒްރަޖް ވަންހަ، އެ ދެބައި މީހުން އެއީ އަބަދުވެސް އޭރު ހަނގުރާމަ ކޮށްކޮށް ތިބޭ ބައެއް. އެމީހުން ހަނގުރާމަކޮށް، އެމީހުންގެ ވަރަށް ބޮޑެތި ބޮޑެތިންތަކެއް މަރުވެގެން ދިޔަ ދުވަހެއް އެއީ. އެ ދުވަސް އެމީހުން ފާހަގަ ކުރަމުން ދިޔައީ ﷲގެ ނަބިއްޔާ ހިޖުރަ ވަޑައިގެންނެވިއިރުގަ، އެކަލޭގެފާނު ވަޑައިގެން އެބައިމީހުންނަށް ދެންނެވީ، ތިޔަ ދެ ދުވަހުގެ ބަދަލުގަ ﷲ މާ ހެޔޮ ދެ ދުވަސް ތިޔަބައިމީހުންނަށް ދެއްވައިފިޔޭ. އެއީ ފިޠުރު ޢީދު ދުވަހާ އަޟްޙާ ޢީދު ދުވަސް. އެމަ މީ ދީނީ ގޮތުން ފާހަގަކުރެވޭ ދެ ދުވަސް މީ. ދީނީ ގޮތުން ފާހަގަކުރެވޭ ދެ ދުވަސް، އޭގެ ތެރެއަށް އަޅުގަނޑުމެން ދީން ހުއްދަ ނުކުރާ އެއްވެސް ކަމެއް ވައްދައިގެން ނުވާނެ. ދުނިޔަވީ ދުވަހެއް ނަމަވެސް ދެން ތަންކޮޅެއް ކުޑަ އޭގެ ފާފަ، އޭގެ ތެރެއަށް އެ ބާވަތުގެ ކަންތައްތައް ވައްދައިގެން މިސާލަކަށް އަޅުގަނޑު މަސްހުނިކޮށްގެން ކުރުން ދުނިޔަވީ ދުވަހެއް ނަމަ. އެކަމަކު ޢީދު ދުވަހު އަޅުގަނޑުމެން އެގޮތަށް ދީން މަނާކުރާ ކަންތައްތަކެއް އޭގެ ތެރެއަށް ވައްދައިގެން އެ ކަންތައްތައް ކުރީމާ ފާފަ މާ ބޮޑުވެގެން ދާނެ. ސަބަބަކީ ދީނީ ގޮތުން އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތް ދެ ދުވަސް. އަދި މިއިން ކޮންމެ ޢީދަކީ އޭގެ ކުރިއަށް ބޮޑު އަޅުކަމެއް ﷲ އިސްކުރައްވާފައިވާ ދެ ދުވަސް. ފިޠުރު ޢީދު ދުވަހުގެ ކުރިއަށް މި އޮންނަ ރަމަޟާން މަހުގެ ރޯދަ. އެ ރަމަޟާން މަހުގެ ރޯދައަށްފަހުގަ ފިޠުރު ޢީދު މި އަންނަނީ، އަޟްޙާ ޢީދުގެ ކުރިއަށް މި އަންނަނީ ޢަރަފާތް ދުވަހުގެ ރޯދަ. ރޯދައެއް އެބަ އިނދޭ މި ކޮންމެ ކަމެއްގެ، ކޮންމެ ޢީދެއްގެ ކުރިއަށް ﷲ އިސްކުރައްވާފަ. އެ އަޅުކަމާ ގުޅުވައިގެން އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އެ ޢީދު ގެނެސްދެއްވާފަ މިއޮތީ. އެހެންމަ އެ ޢީދު އަޅުގަނޑުމެން ފާހަގަކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާފަ އޮތް ގޮތަށް، ދީން އިރުޝާދު ދެއްވާފަވާ ގޮތަށް އަޅުގަނޑުމެން އެ ޢީދުގެ ކަންތައްތައް ކުރިއަށް ގެންދަން ޖެހޭނީ. އުފާ ފާޅު ކުރުމަށްޓަކާ ދެއްވާފަ އޮތް ދެ ދުވަސް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ އެ ދުވަސްތަކާ ބެހޭ ގޮތުން، أيام التشريق أيام أكل وشرب وذكر الله عز وجل. އައްޔާމު ތަޝްރީޤުގެ ދުވަސްތަކަކީ އެއީ ކެއުމާ ބުއިމާ އަދި ﷲ އަށް ޒިކުރު ކުރަން އޮތް ދުވަސްތަކެކޭ އެއީ. މިހާރު އެ ދުވަސްތައް އެ ﷲ ތިޔަބައިމީހުންނަށް ހިދާޔަތް ދެއްކެވި ކަމުގެ މައްޗަށް ތިޔަބައިމީހުން ﷲ އަށް ތަކުބީރު ދަންނަވާ، އެ ކަންތައްތައް ކުރަން ވެސް ޖެހޭ ދުވަހުގަ އެބަ، އެ ދުވަސްތަކުގަ އެބަ. މަގުމަތީގަޔާ އަޅުގަނޑުމެން ހިނގާ ބިނގާ އުޅޭއިރުގަ، ގޯޅިތަކުގަޔާ، ގޭތެރޭގަޔާ، މިސްކިތުގަޔާ، އަޅުގަނޑުމެން އެއްވެ އުޅޭ ހުރިހާ ތަނެއްގަ ތަކުބީރު ކިޔަން ޖެހޭ. އެ ދުވަހުގަ އެ ﷲ އަޅުގަނޑުމެންނަށް ހިދާޔަތް ދެއްކެވުމުގެ މައްޗަށް. އެކަމަކު މީން އެއްވެސް ކަމެއް ނުކޮށް މި ކަންތައްތަކުގެ ބަދަލުގަ، ދުނިޔަވީ ގޮތުން އަޅުގަނޑުމެން ދީން ހުއްދަ ނުކުރާ އެތައް ބައިވަރު ކަންތައްތަކެއް ކުރާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އަޅުގަނޑުމެންގެ ތެރޭގަ އަދި މުސްލިމުންނޭ ކިޔައިގެން ހާއްސަކޮށް އަޅުގަނޑުމެން މި ތިބީ، މުސްލިމުންނޭ ކިޔައިގެން ތިބެ އަޅުގަނޑުމެން ދީން ހުއްދަ ނުކުރާ ބައިވަރު ކަންތައްތައް އެބަ ކުރަމުންދޭ ދެ ޢީދު ދެ ދުވަހުގަ. ފަހަރެއްގަވެސް އަޅުގަނޑުމެން ވިސްނައެއް ނުލާ މި ދެ ޢީދުގެ ދެ ދުވަހަކީ މި ﷲ ދެއްވާފައި އޮތް ދެ ދުވަސް ކަމެއް. މި ދީނީ ގޮތުން އައިސްފައި އޮތް ދެ ދުވަސް ކަމެއް. މީ ދުނިޔަވީ ދެ ދުވަހެއް ނޫނޭ މީ. މި ދީނީ ގޮތުން އައިސްފައި އޮތް ދެ ދުވަސް މީ. އެހެންމާ އަޅުގަނޑުމެން ދީނުގެ ހަމަތަކަށާ، ދީނުގެ މިންގަނޑަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ، ދީނުގެ ހައްދުގެ ތެރޭގަ ތިބެގެން އަޅުގަނޑުމެން ކުރާ ކަމެއް ކުރަން ޖެހޭނެ ޢީދުގަ. ދެން ސުވާލުގަ ތި ބަޔާންކޮށްފަވާ ފަދައިން އެހެން ދީންތަކުގެ މީހުން އެ ޢީދުތަކުގަޔާ އެކިއެކި އުފާ ފާޅުކުރުންތަކުގަ ކޮށްއުޅޭ ކަންތައްތައް އަޅުގަނޑުމެން ޢީދުގެ ތެރެއަށް ވެއްދީމާ، ދީން މަނާ ކުރާ ކަންތައްތަކެއް އެ ވެއްދުނީ. އެއީ ވަރަށް ބޮޑަށް މަނާ ކުރައްވާފައި އޮތް ކަމެއް އެއީ. އަޅުގަނޑުމެން ވެސް މީ އަޅުގަނޑުމެންގެ ދީނީ ކަމެކޭ މީ، ދީނީ ޝިޢާރެކޭ މި ފާޅުކުރަނީ. އެ ދީނީ ޝިޢާރުގެ ތެރެއަށް އެހެން ދީނެއްގެ ބައެއްގެ ޝިޢާރުތަކެއް ވެއްދީމާ، އެއީ ވަރަށް ނުބައި ކަމެއް ހަގީގަތުގައި ކުރެވުނީ. އެހެން ދީނެއްގެ ބަޔަކު ކުރާ ކަމެއް އޭގެ ތެރެއަށް ވައްދައިގެން ނުވާނެ، އަޅުގަނޑުމެން ދީނީ ކަމެއްގެ ތެރެއަށް އަދި އަމުދުން. ދީނީ ކަމެއްގެ ތެރެއަށް. އެއީ ﷲގެ ނަބިއްޔާ އެ ދީންތަކުގެ އަހުލުވެރިން އެ ގެންގުޅޭ ޝިޢާރުތަކާ ޚިލާފުވާން އެތައް ޙަދީޘެއްގަ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަވޭ. من تشبه بقوم فهو منهم، خالفوا اليهود والنصارى، خالفوا المجوس. ބައިވަރު ޙަދީޘްތައް އެބަހަރި. ބަޔަކާ ވައްތަރުވެގެންފި ބަޔަކު ވާހުށީ އެމީހުންގެ ތެރެއިންނޭ. ތިޔަބައިމީހުން މުޝްރިކުންނާ ވައްތަރު ނުވާށޭ، އެމީހުންނާ ޚިލާފު ވާށޭ، އެމީހުންގެ ޝިޢާރުތަކުގަ. ޔަހޫދީންނާ ތިޔަބައިމީހުން އެބައިމީހުންގެ ޝިޢާރުތަކުގަ ޚިލާފު ވާށޭ، މަޖޫސީންނާ ނަޞާރާއިންނާ މި ހުރިހާ އެންމެންނާ އެމީހުންގެ ޝިޢާރުތަކުގަ ތިޔަބައިމީހުން ޚިލާފު ވާށޭ. ﷲގެ ނަބިއްޔާ އަޅުގަނޑުމެންނަށް އަންގަވާފަ މިއޮތީ. އެހެންމަ އެހެން ދީނެއްގެ ބައެއްގެ ޝިޢާރުތަކެއް އަޅުގަނޑުމެން ފާޅުކޮށްގެން ނުވާނެ އަޅުގަނޑުމެންގެ ޢީދަކު އަދި އަމުދުން. އޭރުން ފާފަ ބޮޑުވެގެން ދާނެ. ފާފަ ބޮޑުވެގެން ދާނެ. އާންމު ފާފައެއް ކުރީމާ އަޅުގަނޑުމެންނަށް ލިބޭ ފާފަޔަށްވުރެ އެހެން ދީނެއްގެ ބައެއްގެ ޝިޢާރުތަކެއް އޭގެ ތެރެއަށް ވައްދާ، މަސްހުނިކޮށްގަނެފިއްޔާ، މި ޢީދު މަސްހުނިކޮށްގަނެފިއްޔާ އަޅުގަނޑުމެންނަށް ފާފަ މާ ބޮޑުވެގެން ދާނެ. ﷲގެ ނަބިއްޔާއަށް އެއްދުވަހު ފެނިވަޑައިގަންނަވަނީ ޢުމަރުގެފާނު ތައުރާތުގެ ގަނޑެއް ހިއްޕަވައިގެން ވިދާޅުވާން ހުންނަވަނިކޮށް. ޢުމަރުގެފާނު ވަގުތުން އެކަލޭގެފާނުގެ މޫނުފުޅު މަތި ތަޣައްޔަރުވެގެން ދިޔައީ. ޢުމަރުގެފާނަށް އެކަލޭގެފާނުގެ މޫނުފުޅު ތަޣައްޔަރުވެވަޑައިގެންފަ ހުރި މިންވަރު ފެނިވަޑައިގެން އަވަސް އަވަހަށް އެ ގަނޑު އެއްލާލެއްވި. އެއްލާލެއްވީމަ ﷲގެ ނަބިއްޔާ ޙަދީޘް ކުރަނީ، އޭ ޢުމަރޭ، މިއަދު މޫސާގެފާނު ދުނިޔޭގަ ހުންނެވި ނަމަވެސް، ތިމަންކަލޭގެފާނަށް ތަބާވުން ނޫން އެހެން ގޮތެއް އެކަލޭގެފާނަކަށް ވެސް ނޯތީހޭ. އެހެން ދީނެއްގެ އެ ތައުރާތުގަ ވެސް އޮންނާނެ ހަމަ ﷲގެ ބަސްފުޅުތައްތާ. އެކަމަކު އެ ތައުރާތުގެ ގަނޑެއް ވިދާޅުވަން ވެސް އެކަލޭގެފާނު ނުރުއްސެވި. މި ދީނުގަ ތެރޭގަ. އެހެންމަ މި ދީނުގެ ދެ ދުވަސް، މި ދީނީ ގޮތުން އޮތް ދެ ދުވަސް، އެހެން ދީނެއްގެ ޢީދުތަކުގަ ކުރާ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ޢީދުގެ ތެރެއަށް އަދި ވެއްދީމާ، ﷲ ޣީރަތްތެރިވާލެއް މާ ބޮޑުވާނެ. ﷲ ޣީރަތްތެރިވާލެއް މާ ބޮޑުވާނެ. އަދި މި ދީނުގެ ނަބިއްޔާ ޣީރަތްތެރިވެވަޑައިގަންނަވާލެއް މާ ބޮޑުވާނެ. އެހެންމަ އެކަންކަމަށް ވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. އެހެންމަ އެހެން ދީނެއްގެ އަހުލުވެރިން ކުރާ ކަންތައްތައް އަޅުގަނޑުމެން މި ދެ ޢީދުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްގެން ނުވާނެ، އެކަންތައްތައް ގެނެސްގަނެގެން ނުވާނެ އަޅުގަނޑުމެން ޢީދުގެ ތެރޭގަ، ކުޅިވަރުތަކުގެ ތެރެއަކު ވެސް. ވަރަށް ގިނަ ކަންތައް އަޅުގަނޑުމެން ފެނޭ އެހެން ދީންތަކުގަ މީހުން ކުރާ ކަންތައްތައް އަޅުގަނޑުމެންގެ ދީނުގެ ތެރެއިން، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމެއްގެ ގޮތުގަ މި އޮންނަނީ އިންޑިއާ. އެމީހުން އެމީހުންގެ ޢީދުތަކުގަ މި ކުރާ ކަންތައްތައް، ކުލަ ޖެހުމާ، ކަންތައްތައް، ކުލަ އުނގުޅުމާ، މޫނުމަތީގަ މިކަން، މި ބާވަތުގެ ކަންތައްތައް އެމީހުން ކުރާތަން އެ ރީތިވެފަ މިއޮތީ މިހާރު. އަޅުގަނޑުމެން މުސްލިމުން ވެސް އެކަންތައް އެ ކުރަނީ. އެމީހުންގެ ހޮލީތަކުގަ އެމީހުން އެ ކުރާ ކަންތައްތައް އަޅުގަނޑުމެން ޢީދުގަ އަޅުގަނޑުމެން މި ކުރަނީ މިހާރު. އެމީހުންނަށް ވައްތަރުވެގަތީއޭ. ޙަދީޘްގަ އޮތީ، "من تشبه بقوم فهو منهم." ބަޔަކާ އެމީހުންގެ ދީނީ ކަމެއްގަ ވައްތަރުވެގެންފި ބަޔަކު ވާހުށީ އެބައިމީހުންގެ ތެރެއިންނޭ. އެހެންމާ އެ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވިސްނާ، އެ ކަންތައްތަކުން ދުރުވާން ޖެހޭ ކަމެއް މީ. ޢަޒާބު ބޮޑުވެގެން ދާނެ މި ޢީދުގެ ތެރޭގަ އަޅުގަނޑުމެން އެ ބާވަތު ކަމެއް ކޮށްފި ކަމުގަ ވާނަމަ. ސަބަބަކީ މި ދެ ޢީދުގެ ދެ ދުވަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ ދެ ދުވަސް. އެހެންމާ ދެ ޢީދުގެ ތެރޭގަ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ﷲ ރުއްސަވާ ކަންތައް، އެކަލާނގެ ނުރުއްސަވާ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން މި ޢީދުގެ ތެރެއަށް ވައްދައިގެން ޢީދުގެ ތެރޭގަ ކޮށްގެން ނުވާނެ. ދެން ސުވާލުގަ ތިތާނގަ ތީނީ ޢީދުގެ ކުޅިވަރުތަކުގެ ތެރޭގަ ލަވަ ކިޔާ މިއުޒިކު ކުޅެ ނެށުމާ ކަންތައްތައް އެބަ ހިނގާ އެބަ. އަދި ދެ ޖިންސުގެ މީހުން އެއްބަޔަކު އަނެއްބައެއްގެ ހެދުން އަޅާ ކަންތައްތައް ކޮށް އެބަ ހަދާ އެބަ. އަދި އަންހެނުން ފިރިހެނުން ކުރިމަތީގަ ނެށުމާ ކަންތައްތައް ކުރުން އެބަ ހަދާ. މިހިރީ ހައްތާވެސް މުންކަރާތްތައް މިހިރީ. މުންކަރާތްތައް އަޅުގަނޑުމެންނަށް އެންމެ ދަރުސަކު ދެ ދަރުސަކު ނޫން، އަޅުގަނޑުމެންނަށް މިހާރު އަޑު އިވިފަ ހުންނާނީ ލަވަޔާ މިއުޒިކާ މިކަންތައްތައް މި އާއްމު ހާލަތްތަކުގަ ވެސް މަނާ. ލަވަޔާ މިއުޒިކު ކުޅެ ކަންތައް ކުރުން އާއްމު ހާލަތްތަކުގަ ވެސް މަނާ. އަދި އަންހެނުންނާ ފިރިހެނުންނާ މަސްހުނިވެ، އަދި ނެށުމާ ކަންތައްތައް ގައިގޯޅިވެ ކަންތައް ކުރުން އަދި އެއީ ފާޅުވެގެންވާ ބޮޑު މުންކަރާތެއް އެއީ. ފާޅުވެގެންވާ ބޮޑު މުންކަރާތެއް އެއީ. އެ ކަންތައްތައް އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން މިފަދަ އީދުތަކުގެ ތެރެއަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ވައްދައިގެން ނުވާނެ. ޚާއްޞަކޮށް ވައްދައިގެން ނުވާނެ. އަޅުގަނޑުމެންނަށް އީދުގަ އުފާ ފާޅުކުރުމުގެ ތެރެއަށް ލަވަޔާ މިއުޒިކުގެ ތެރެއިން އެންމެ ބޮޑު މިންވަރަކަށް އެންމެ ކުޑަ މިންވަރަކަށް އަޅުގަނޑުމެންނަށް ވައްދާލެވެން މިއޮތީ ތާރަ ޖަހައިގެން މަދަހަ ކިޔުން. ތާރަ ޖަހައިގެން މަދަހަ ކިޔުން އެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ވެއްދިދާނެ އީދުގެ އުފާ ފާޅުކުރުމުގެ ތެރެއަށް. އެއީ ހުއްދަ ކުރައްވާފައިވާ ކަމެއް. އީދުގަ ހާއްސަކޮށް ކުޑަކުދިން ލައްވާ އެގޮތަށް މަދަހަ ކިޔުއްވުމާ، ނަޝީދު ކިޔުއްވުމާ، އެ ދީނުގެ ހަޑި އިބާރާތް އެކު ނުލެވޭ ގޮތަށް ރަނގަޅު އިބާރާތްތައް ހުންނަ، ރަނގަޅު އިބާރާތްތައް ހުންނަ، ޚާއްޞަކޮށް ޖިހާދުގެ ރޫހު އާލާވެގެންދާ މަދަހަތައް އެބަ ހުރޭ. އެ ﷲގެ ނަބިއްޔާގެ ޒަމާނުގަ މަސްޖިދު ނަބަވީގެ ތެރޭގަ ހަބުޝްކަރާގެ މީހުން، އެ މީހުން ވެސް އެ ކަންތައްތައް ކުރި. އެ ކަނޑި ހަނގުރާމަ ކުރާ ގޮތަށް އެބައި މީހުން ދަނޑި ހަދައިގެން ދަނޑި ޖަހާ ކަންތައް ކުރި އެ މީހުން. އެ ކަނޑި ހަނގުރާމައަށް ފަރިތަ ކުރުމަށްޓަކާ، އަދި ޢާއިޝަތުގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކޮނޑުފުޅުމަތިން ބައްލަވަން ހުރި. އެ ޖިހާދުގެ ހަރަކާތްތައް އެބައިމީހުން ކުޅިވަރެއްގެ ގޮތުގަ އެބައިމީހުން މަސްޖިދު ނަބަވީގެ ތެރޭގަ ކުރި. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބައިމީހުންނަށް ތަރުހީބު ވެސް ދެއްވި. އޭ ބަނޫ އަރުފަދު މީހުންނޭ، ތިޔަބައިމީހުން ކުރިއަށް ގެންދާށޭ، ކުރިއަށް ގެންދާށޭ. އަދި ޢާއިޝަތުގެފާނު ބައްލަވަން ފަހަތުގަ ހުންނަވާ ހެން ހީވީމަ އެކަލޭގެފާނު ކޮނޑުފުޅު ވެސް ތިރިކޮށްލެއްވި ޢާއިޝަތުގެފާނު ރީއްޗަށް ދައްކަވާލެއްވުމަށްޓަކާ އެކަލޭގެފާނު ކޮނޑުފުޅު ވެސް ތިރިކޮށްލެއްވި. އެމަ އެ ބާވަތުގެ ކަންތައްތައް އަދި ޚާއްޞަކޮށް އެ ދީނީ ރޫހު ފާޅުވެގެންދާ ފަދަ ކަންތައްތައް، އެ ކަހަލަ ތަމްސީލުތައް ކުޅުމާ، މިސާލަކަށް ޖިހާދުގެ ކަންތައްތައް އެކުލެވޭ ގޮތަށް އިބުރަތްތެރި ތަމްސީލު ކުޅުމާ، ކުޑަކުދިން ލައްވާ މިސާލަކަށް، އެ ބާވަތުގެ ކަންތައް ކުރެވޭނެ އީދުގަ އުފާ ފާޅުކުރުމުގެ ތެރޭގަ. އެކަމަކު މިސާލަކަށް ދެ ޖިންސު މަސްހުނިވެގެން ނެށުމާ، ލަވަ ކިޔުމާ، މި ބާވަތުގެ ކަންތައްތައް މި އާއްމު ހާލަތްތަކުގަވެސް މަނާ ކަންތައްތައް. މި އަދި އީދުގެ ތެރޭގަ އެކަން ކުރުން އަދި މަނާ ކަމާ ބޮޑުވެގެން ދާނެ. އީދަކީ އެއީ ދީނީ ކަމަކަށް ވާތީވެ. ދީނީ ކަމަކަށް ވާތީވެ އެކަންތައް އަދި މާ ބޮޑަށް މަނާވެގެން ދާނެ. އެމަ އެ ބާވަތުގެ ކަންތައް އަޅުގަނޑުމެން ކޮށްގެންނެއް ނުވާނެ. ކޮށްގެންނެއް ނުވާނެ. އީދުގެ ތެރޭގަ ގިނަ ފަހަރަށް މި އޮންނަނީ އެ ބާވަތުގެ ކަންތައްތައް ވައްދާފަ. ލަވަ ކިޔުމާ، މިއުޒިކު ކުޅުމާ، ބޮޑުބެރު ޖެހުމާ ކަންތައްތައް. ބޮޑުބެރު ވެސް އެބަ އާދޭ މިތަނަށް. ވަރަށް ގިނަ ރަށްރަށުގަ އެބަ އީދު ފާޅު ކުރުމުގެ ގޮތުން ބޮޑުބެރު އެބަ ޖަހާ އެބަ. މި ބޮޑުބެރަކީ އަދި މިއުޒިކުގެ ތެރެއިން ވެސް އަޅުގަނޑުގެ ނަޒަރުގަ އެންމެ ނުބައިކަން ބޮޑުވެގެން ވާ އެތި. މިއުޒިކުގެ ތެރޭގަ ވެސް. ކީއްވެގެން؟ މީގެ އެބަ އާދޭ އެހެން ދީނުގެ ބައެއްގެ ޝިޢާރަކާ ވައްތަރުވުން ވެސް އެބަ އާދޭ. އަދި އޭގެ ތެރޭގަ އެބަ ފާޅުވެގެންދޭ އެތައް ޝައިޠާނީ ކަންތައްތަކެއް. ފުރަތަމަ ކަމަކަށް މިއޮތީ އެހެން ދީނެއްގެ ބަޔަކު ކުރާ ކަމެއް. އެއީ ބުދު ދީނުގެ އަހުލުވެރިން އެމީހުންގެ އެ އިންނަ ކާލީމާ އެ ކިޔާ ކަޅު ބުދު. ބޮޑު ސިންގާކުން ހަދާފަ މި އިންނަ ކަޅު ބުދު. އެއީ ބޮޑު ފަރުބަދައެއް ވަރަށް އުސްކޮށް ނަގާފަ އިންނަ ކަޅު ބުދެއް. އެ ހިންދޫންގެ ތެރޭ އަޅުގަނޑުމެންނަށް ދެން ރާއްޖޭގެ މީހުންނަށް އެ ފެންނާނެ ފިލްމުތަކުންނާ ޑްރާމާތަކުން. އެމީހުން ކިޔާނެ ކާލީމާ އެއަށް. އެ ދޮރުގަ އެމީހުން އެ ބޮޑުބެރު ޖަހާނީ. ބޮޑުބެރު ޖަހާފަ އެމީހުން ތިބޭނީ ވެސް ސިފަ ބަދަލުކޮށްގެން އެކި ގޮތްގޮތަށް މޫނުމަތީ ކުރެހުންތަކާ އޭތި މީތި އަޅައިގެން އަޅުގަނޑުމެން އެބަ ކިޔަމުތާ ވަޖުދުވުން، ވަޖުދުވުން. ބަބުރު ލަވައޭ ކިޔާފަ. އެ ގޮތަށް ކުރެހުންތައް އަޅައިގެން އެމީހުން އެ ކުރާ ކަންތައްތައް އެކަށް ކިޔާ ނަމޭ މީ ކުރީގެ ދިވެހިން އަޅުގަނޑުމެން. އެ އަޅުގަނޑުމެން ދިވެހިރާއްޖެއަކީ ވެސް ކުރީގެ ބުދަށް އަޅުކަން ކޮށް އުޅުނު ބައެއް އުޅުނު ތަނެއް. އެ މީހުންގެ ތެރޭގަ ވެސް އޮތީ އެ. އޭގެ ތެރެއިން އައިސް އޮތް ކަމެއް މި ބޮޑުބެރަކީ މީ. އެ ކާލީމާ ކައިރީގަ މީހުން ޖަހާ އެއްޗެއް އެއީ އަޅުކަމެއްގެ ގޮތުން އެ ބޮޑުބެރު. އޭގެ މީހުން ވަޖިދުވަނީ އެ ކުރެވޭ. ދެން ވާނެ ގޮތަކީ ޝައިޠާނީ ކަމެއް އެއީ ވަކިވަރަކަށް ދިޔާމަ އެ ޝައިޠާނާ އެ މަސްތުކޮށްލާނެ މީހާ. އެ ޝައިޠާނީ ކޮންމެ ކަމެއްގެ ވެސް ނިމުން އެއީ، ނަތީޖާ އެއީ. ވަކި ހިސާބަކަށް ދިޔާމަ މަސްތުކޮށްލާނެ. ދެން ހެދޭނެ ހެދޭވެސް ނޭނގޭނެ. އަޅުގަނޑުމެންނަށް ފެންނާނެ ބޮޑު ބެރު ޖަހާފަ އެ ފޯރި އަރައިގެން ގޮސް އެ ނަށާއިރުގަ މީހުން އޮރިޔާންވެ ކަންތައްތައް ކުރަމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެންނާނެ. ހަމަ މިރަށްރަށުގަވެސް ހަމަ އެ ބޮޑު ބެރަށް މަޝްހޫރު މީހުން، އެ މީހުން އައިސް ބޮޑު ބެރު ޖަހާލާފަ، އެ މީހުންގެ ތެރޭގަ ތިބޭނެ ތަންކޮޅެއް ފަލަކޮށް ތިބޭ މީހުން ތިބޭނެ ނަށަން ވެސް އެ މީހުން އިޚްތިޔާރު ކޮށްފަ ތިބޭނީ. މުންޑު ލައްވާފަ ތިބޭނީ. މި މީހުންގެ ނެށުމުގެ ތެރޭގަ ފޯރި އަރާ ގަޑީގަ އެބަ އޮރިޔާން ވެސް ވޭ އެބަ. އޮރިޔާން ވެސް ވޭ އެބަ. އަޅުގަނޑުމެންނަށް ވިސްނާލީމަ ވެސް އެނގޭ ޝައިޠާނީ ކަމެއްކަން ކަމަކީ. އެހެންމާ އެފަދަ ކަންތައްތައް އަޅުގަނޑު މި އީދުގެ ތެރެއަށް ވައްދާ މި އީދުގެ މި އުފާވެރިކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވި އުފާވެރިކަން އަޅުގަނޑު މީތި ކިލަނބުކޮށްލައިގެން ނުވާނެ ހަގީގަތުގަ. ވަރަށް ބޮޑު ނުބައިކަމެއް އެއީ. ވަރަށް ބޮޑު ނުބައިކަމެއް. އަޅުގަނޑު މި އީދުގަ ކުރަންޖެހޭ ކަންތައްތައް އެހެރީ އަންގަވާ ދެއްވާފަ އެހެރީ ﷲ އަށް ޒިކުރު ކުރުމާ، ކެއިން ބުއިމާ، ފަގީރުންނަށް ކާއެތިކޮޅު ފޯރުކޮށްދިނުމާ، އަދި ފަގީރުން އެ ދުވަހުގަ ކާއެއްޗެއް ނެތިފަ ތިބޭ މީހުން، އެ މީހުން ވެސް ގެނެސް އެ މުސްލިމުގެ ކެއުންތަކުގަ ބައިވެރިކޮށް އެ މީހުން ވެސް ކާއެތިކޮޅު ފޯރުކޮށްދިނުމާ، އަދި އަންނައުނު ފޭރާން ނެތިގެން މުސްލިމުގެ ތެރެއަށް އާދެވެން ނެތިފަ ތިބި މީހުން، އެ މީހުންނަށް ފޭރާން ދީ، އެ މީހުން ވެސް މުސްލިމުގެ ތެރެއަށް ގެނެސް އުފާވެރިކަމުގަ ބައިވެރި ކުރުމާ، މިހިރީ އަންގަވާފަ ހުރި ކަންތައްތައް. އެކަކު އަނެކަކަށް ތަހުނިޔާ ކިޔުމާ، އެކަކު އަނެކަކަށް ދުޢާ ކޮށްދިނުމާ، ގާތްތިމާގެ މީހުންނާ ގުޅުން ބަދަހި ކުރުމާ، ގާތްތިމާގެ މީހުންގެ ގޭގެއަށް ޒިޔާރަތް ކުރުމާ، އީދު ސަލާން ކުރުމާ ކަންތައްތައް މިހިރީ އަންގަވާފަ ހުރި ކަންތައްތައް މިހިރީ. މި ކަންތައްތަކެއް ނޫން އަޅުގަނޑުމެން ކުރަނީ. އަޅުގަނޑުމެން މި ބަލަނީ ހައްތާވެސް އީދު ކުޅިވަރޭ ކިޔާފަ އެ ދީން މަނާ ކުރާ ބާވަތުގެ ކަންތައްތައް އަޅުގަނޑުމެން މީގެ ތެރެއަށް ވެއްދޭތޯ ހަމަ ގަދައަޅާ މަސައްކަތް ކުރަނީ. ވައްދާ ހަމަ މި އީދު ކިލަނބު ކޮށްލާ މި ދޫކޮށްލަނީ. ﷲ ދެއްވާފަ އޮތް ދެ ދުވަސް ވިސްނައެއްވެސް ނުލާ މި. މި އީދަކީ މި އަޅުގަނޑުމެންނަށް މި އެހެން ބަޔަކު ދީފަ އޮތް ދެ ދުވަހެއް ނޫނޭ މި. ދުނިޔަވީ ގޮތުން އަޅުގަނޑުމެން ފާހަގަކުރާ ދެ ދުވަހެއް ނޫނޭ މި. ދުނިޔޭގެ މާބޮޑު ކަމެއް ހިނގައިގެން، މަޝްހޫރު ކަމެއް ހިނގައިގެން، މަޝްހޫރު ފަންނާނަކު ކަމެއް ކޮށްގެން އެކަމަށްޓަކާ އަޅުގަނޑުމެން ފާހަގަކުރާ ދުވަސްތަކެއް ނޫނޭ މި އީދުގެ ދެ ދުވަސް މި. މި ﷲ ދެއްވާފަ އޮތް ދެ ދުވަސް. ﷲ ގެ ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، ﷲ ތިޔަބައިމީހުންނަށް ދެއްވި ދެ ދުވަހޭ. އެހެންމާ އަޅުގަނޑުމެން ވިސްނަންޖެހޭނެ ﷲ ދެއްވާފަ އޮތް ދެ ދުވަސްކަން މި ދެ އީދުގެ ދެ ދުވަސް. އެހެންމާ އެކަލާނގެ ކަނޑައަޅުއްވާފަވާ އިމުގެ ތެރޭގަ އަޅުގަނޑުމެން މި އީދުގެ އުފާވެރިކަން ފާހަގަ ކުރަން ޖެހޭނީ. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެން ފާފަވެރިވެގެން ދާނެ ވަރަށް ބޮޑަށް. އާދެ. އާދެ. އެންމެ ސުވާލަކީ، ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގެ މާތްކަން ބަޔާންކޮށްދެއްވާނަންތޯއޭ؟ އަދި ހަމަ އެ ސުވާލާ ގުޅުން ހުރި ސުވާލެއް ވާތީ އަޅުގަނޑު ސުވާލު ދަންނަވާލާނެ. ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހު ރޯދަ ހިފަން މި ޖެހެނީ ސައުދީ އަރަބިޔާޔާ އެއްގޮތަށްތޯ؟ ނުވަތަ އެމީހަކު އެ ދުވަހު ހުރި ގައުމަކަށް ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަސް ވާ ދުވަހުތޯއޭ؟ އާދެ، މި 10 ދުވަހަކީ މީ ވަރަށް މާތްވެގެންވާ 10 ދުވަސް މީ. މިހާރު ދުވަސްތައް އެކި ހައިސިއްޔަތުން މާތްވެގެން މި އަންނަނީ. އެންމެ މާތްވެގެންވާ ދުވަސްތަކުގެ ތެރެއިން އެންމެ މާތްވެގެންވާ ދުވަހަކީ ޢަރަފާތް ދުވަސް. ރޭތަކުގެ ތެރެއިން އެންމެ މާތްވެގެންވާ ރެޔަކީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ. މައްސަރުތަކުގެ ތެރެއިން އެންމެ މާތްވެގެންވާ މައްސަރަކީ ރަމަޟާން މަސް. އެގޮތަށް މިހިރީ މާތްކަމުގެ ކަންތައްތައް އައިސްފަ. އެގޮތުން 10 ދުވަހެއް އެންމެ މާތްވެގެންވާ 10 ދުވަހަކަށް ބަލާއިރުގަ އެންމެ މާތްވެގެންވާ 10 ދުވަސް މީ. 10 ދުވަހުން 10 ދުވަހުން ބަލާފިއްޔާ. އެންމެ މާތްވެގެންވާ 10 ދުވަސް. މި 10 ދުވަހުގެ މާތްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ހުވާ ވަޙީ ކުރައްވާފަވާ 10 ދުވަސް މީ. މި 10 ދުވަސް ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވާފަވާ 10 ދުވަސް. މި 10 ދުވަހަކީ އެކަލާނގެ ވަޙީ ކުރައްވާފަވަނީ وليال عشر، وليال عشر. އަދި 10 ދުވަސް ގަންދެއްވަމޭ، 10 ރޭ ގަންދެއްވަމޭ. 10 ދުވަސް އެއީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް އެއީ. މި 10 ދުވަހާ ބެހޭ ގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، ﷲ ގެ ޙަޟްރަތަށް ހެޔޮ ޢަމަލު އެންމެ ލޮބުވެތިވެގެންވާ 10 ދުވަސް، 10 ދުވަހަކީ މި 10 ދުވަހޭ. މިއަށްވުރެ ﷲ ގެ ޙަޟްރަތަށް ހެޔޮ ޢަމަލު ލޮބުވެތިވެގެންވާ އެއްވެސް ދުވަހެއް ނެތޭ ދުނިޔޭގެ ދުވަސްތަކުގެ ތެރެއިން. މި 10 ދުވަހަށްވުރެން. އެމަ މި 10 ދުވަސް މިއޮތީ ދުވަސްތަކުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 10 ދުވަހުގެ ތެރެއިން، 10 ދުވަސްގެ ތެރެއިން މާތް ކުރައްވާފަ. އެމަ މި 10 ދުވަހުގަ އަޅުގަނޑުމެން ވީހާވެސް ބޮޑަކަށް ހެޔޮ ޢަމަލު ކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. އެއީ ކޮންމެ ބާވަތެއްގެ ހެޔޮ ޢަމަލު ވިޔަސް، ޞަދަޤާތް ކުރުން ވިޔަސް، ސުންނަތް ނަމާދު ކުރުން ވިޔަސް، ސުންނަތް ރޯދަ ހިފުން ކަމުގަ ވިޔަސް، ޢުމްރާގެ އަޅުކަން އަދާ ކުރުން ކަމުގަ ވިޔަސް، މި 10 ދުވަހުގަ މަސައްކަތް ކުރަންވީ ހަމަ ވީހާވެސް ބޮޑަކަށް ހެޔޮ ކަންތައް ކުރެވޭތޯ. މިޔަކަށް ހެޔޮ ނަޞޭޙަތް ދިނުން ކަމުގަ ވިޔަސް، ޤުރުއާން ކިޔެވުން ކަމުގަ ވިޔަސް، ޒިކުރު ކުރުން ކަމުގަ ވީ ނަމަވެސް، ހަމަ އަޅުގަނޑުމެން ކުރަމުން ދާންވީ ﷲ ގެ ޙަޟްރަތަށް މި 10 ދުވަހުގަ ކުރެވޭ ހެޔޮ ކަންތައްތައް އެންމެ ލޮބުވެތިކަން ބޮޑީ. މި 10 ދުވަހު ކުރެވޭ ހެޔޮ ކަންތައްތައް. ދެން މި 10 ދުވަހުގަ ރޯދަ އަޅުގަނޑުމެންނަށް އެއްކޮށް ހިފިދާނެތޯ؟ މި 10 ދުވަސް ދެން ކޮންމެ ގޮތެއް ވެސް ޢީދު ދުވަހު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެނީ މަނާ ކުރައްވާފަ ރޯދަ ހިފުން. ދެ ޢީދުގެ ދެ ދުވަހު އެއީ ރޯދަ ހިފުން ޙަރާން ދެ ދުވަސް. ދެން އިންނާ ނުވަ ދުވަސްތާ. ދެން އިންނާ ނުވަ ދުވަސް، ނުވަ ދުވަހު އެއްކޮށްވެސް ރޯދަ ހިފޭނެ. އެންމެ ފުރަތަމަ ކަމަކަށް އެ ރޯދަޔަކީ އެއީ ހެޔޮ ކަންތައްތަކުގެ ތެރެއިން އެންމެ މާތް އެއް ހެޔޮކަން އެއީ ރޯދަޔަކީ. އެހެންމަ ރޯދަ އަޅުގަނޑުމެންނަށް ހިފޭނެތާ މި ނުވަ ދުވަހުވެސް. ﷲ ގެ ނަބިއްޔާ އޮތީ ޢާއްމު ޙަދީޘް ބަޔާން ކޮށްދެއްވާފަ، ﷲ ގެ ޙަޟްރަތަށް ހެޔޮ ޢަމަލު އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ 10 ދުވަހަކީ މި 10 ދުވަހޭ. އެހެންމަ ހެޔޮ ޢަމަލުތަކުގެ ތެރެއިން އެންމެ ކުރީގަވާ ހެޔޮ ޢަމަލު އެއީ ރޯދައިގެ އަޅުކަން އެއީ. އެހެންމަ އަޅުގަނޑުމެންނަށް މި ނުވަ ދުވަހު އެއްކޮށްވެސް ރޯދައަށް ހުރެވޭނެ. ނުވަ ދުވަހު އެއްކޮށްވެސް ރޯދައަށް ހުރެވޭނެ. ދެން މިތާނގަ ދިމާވާ ސުވާލަކީ، މިތާނގަ ކުރިމަތިވާ ސުވާލަކީ، ﷲ ގެ ނަބިއްޔާ މި ނުވަ ދުވަހު އެއްކޮށް ރޯދަ ހިއްޕެވިތޯ؟ ﷲ ގެ ނަބިއްޔާ ވެސް މި ނުވަ ދުވަހުގެ އެބަހުރި ހިއްޕަވާފަ، އެއްކޮށް ހިއްޕަވާފަ. އެއީ އެކަލޭގެފާނުގެ އަނބިކަނބަލުންގެ ތެރެއިން އުއްމު ސަލަމާޔާ ޙަފްޞަތުގެފާނު އެ ދެކަނބަލުން ރިވާ ކުރައްވާފައި އެބައިން ﷲ ގެ ނަބިއްޔާ އެކަލޭގެފާނު ދުލެއް ނުކޮށްލައްވައޭ ޒުލްޙިއްޖާ މަހުގެ ފުރަތަމަ ނުވަ ދުވަހުގެ ރޯދަޔާ، ޢާޝޫރާ ދުވަހުގެ ރޯދަޔާ އަދި ކޮންމެ މަހަކު ތިން ރޯދަ. އެކަލޭގެފާނު ދުލެއް ނުކުރައްވައޭ. އެހެންމަ އެ ދެކަނބަލުންގެ އަރިހުން އެނީ ރިވާވެގެން އައިސްފަ އެކަލޭގެފާނު މި ނުވަ ދުވަސް އެއްކޮށް ރޯދަ ހިއްޕަވާ ކަމަށް. ދެން ޢާއިޝަތުގެފާނު އެކަމަށް އިންކާރު ކުރައްވާފާނެ. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ އެކަލޭގެފާނު އެ ނުވަ ދުވަސް އެއްކޮށެއް ނުހިއްޕަވައޭ ރޯދައެއް. އެ ނުވަ ދުވަސް އެއްކޮށެއް ނުހިއްޕަވައޭ، ތިމަން ކަމަނާ ދެކެވަޑައެއް ނުގަންނަވަމޭ. ދެން ޢިލްމުވެރިން މި ކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަވާފާނީ، އެބޭކަލުން ވިދާޅުވަނީ އެ ފަހަރެއްގަ ޢާއިޝަތުގެފާނަށް އެކަން އެނގިވަޑައި ނުގެން ހުރެދާނެ. އެއީ ބައެއް މައްސަލަތައް ﷲ ގެ ނަބިއްޔާގެ އަރިހުން ސާބިތުވާ ބައެއް މައްސަލަތައް އެހެނިހެން އަޞްޙާބު ބޭކަލުން ރިވާ ކުރައްވާފަ ހުންނަ ބައެއް ކަންތައްތައް ޢާއިޝަތުގެފާނު އެބަހުރި ކަންތައްތަކަށް ބައެއް ކަންތައްތަކަށް އިންކާރު ކުރައްވާފަ، އަސްލު ހަގީގަތުގައި އެކަމަނާއަށް އެކަން ފެނިވަޑައި ނުގަންނަވާތީވެ. އެކަމަނާއަށް އެނގިވަޑައިގެންފަ ނުވާތީވެ. އެހެންމަ އެއީ މައްސަލައެއް ނޫން އެއީކީ އެކަމަނާއަށް އެކަން އެނގިވަޑައި ނުގަތުން އެއީ. އެކަން ސާބިތު ނުވުމުގެ ޙުއްޖަތެއް ނޫން އެއީކީ. މާނައަކީ ﷲ ގެ ނަބިއްޔާ އެ ނުވަ ދުވަސް ރޯދަ ނުހިއްޕަވާ ކަމަށް ސާބިތުވާ ކަމުގެ ޙުއްޖަތެއް ނޫން އެއީ ޢާއިޝަތުގެފާނު އެކަން ނަފީ ކުރެއްވުމެއް. އެއީ އެކަމަނާއަށް އެނގިވަޑައި ނުގެންފަ އޮވެދާނެ ފަހަރެއްގަ. އެއީ އެކަލޭގެފާނުގެ އެތައް ބައިވަރު އަނބިކަނބަލުން ތިއްބަވާ، އެއް އަނބިކަނބަލަކު ރިވާ ކުރައްވާ ބައެއް ކަންތައް އަނެއް އަނބިކަނބަލަކަށް އެނގިވަޑައި ނުގެން ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. އެއީ އެކަލޭގެފާނު އެކި ފަހަރު އެކި އަނބިކަނބަލުން ކައިރީގައި ހުންނަވަނީ. އެއް އަނބިކަނބަލަކު ކައިރީ ހުންނަވައިގެން އެކަލޭގެފާނު ކުރައްވާ ކަންތައް އަނެއް އަނބިކަނބަލަކަށް އެނގިވަޑައި ނުގަތުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ އެގޮތަށް ޢާއިޝަތުގެފާނު އެގޮތަށް ވިދާޅުވުން ﷲ ގެ ނަބިއްޔާގެ އަރިހުން އެކަން ސާބިތު ނަފީއެއް ނުކުރޭ. ދެން ހަމަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެކަމަނާ ފަހަރެއްގަ ހަނދުމަފުޅު ނެތިވަޑައިގެން ވެސް ހުންނަވަފާނެ އެކަންތައް އެކަލޭގެފާނު ރޯދަ ހިއްޕެވިކަން. ކޮންމެއަކަސް އެ ނުވަ ދުވަހު އެއްކޮށް ރޯދަ ހިފުމަކީ އެއީ މައްސަލައެއް ނޫން، ރޯދައަށް ހުރެވޭނެ. ދެން ކުރިމަތިވާ އަނެއް ސުވާލަކީ، ދެ ދުވަހުން އެއްދުވަހުގެ ރޯދައެއް ނޫންހޭ އެންމެ މާތްވެގެން ވަނީ. ނުވަ ދުވަސް އެއްކޮށް ހިފީމާ، ދެ ދުވަހުން އެއްދުވަހުގެ ރޯދައަކަށް ނުވެއެއް ނޫންހޭ. މިހާރު މަނާ ކުރައްވާފަ އޮތް އެއްޗެއް އަޅުގަނޑުމެން ބަލަން. މަނާ ކުރައްވާފަ އޮތީ މުޅި އުމުރު ރޯދަ ހިފުން. މުޅި އުމުރު ރޯދަ ހިފުން މަނާ ކުރައްވާފަ އޮތީ. އެހެންމާ ޖެހި ޖެހިގެން އަޅުގަނޑުމެންނަށް ހިފިދާނެ ބައިވަރު ރޯދަ ވެސް. އެއީ މައްސަލައެއް ނޫން އެއީކީ. އެއީ މަނާ ކުރައްވާފަ އޮތް ގޮތެއް ވެސް ނޫން އެއީކީ. ހަމަ ޖެހި ޖެހިގެން ތިން ހަތަރު ރޯދަ ވެސް ހިފަންވީ އެމީހަކު. މައްސަލައެއް ނޫން އެއީކީ. މަނާ ކުރައްވާފަ އޮތީ މުޅި އުމުރު ރޯދަ. މާނައަކީ އެއްގޮތަކަށް ވެސް ރޯދަ ދޫނުކޮށްލާ ކޮންމެ ދުވަހަކު ރޯދައަށް ހުރުން. އެގޮތަށް މަނާ ކުރައްވާފަ އޮތީ. އެހެންމާ ނުވަ ދުވަސް ޖެހި ޖެހިގެން ހިފުމަކީ އެއީ އެ މަނާ ކުރެއްވުމަކާ ތަޢާރުޟުވާ ކަމެއް ނޫން އެއީކީ. ފުށުއަރާ ކަމެއް ނޫން އެއީކީ. އެގޮތަށް މުޅި އުމުރު ރޯދަ ހިފުން އެކަލޭގެފާނު މަނާ ކުރައްވާފަ ހުރީ. އެގޮތަށް ޖެހި ޖެހިގެން ރޯދަ ހިފިދާނެ، މައްސަލައެއް ނޫން އެއީކީ. އާދެ، ދެން ޢަރަފާތް ދުވަހުގެ ރޯދަ. ޢަރަފާތް ދުވަހުގެ ރޯދަޔާ ބެހޭގޮތުން ކީކޭ ސުވާލުގަ މީނީ؟ ޢަރަފާތް ދުވަހުގެ ރޯދަ މި ސައުދީ އަރަބިއްޔާ އެއްގޮތަށްތޯ އެ ރޯދަ ހިފަންޖެހޭ ނުވަތަ އެ މީހަކު ހުރި ގައުމަކަށް އެ ދުވަސް އަންނަ ދުވަހުގަތޯ އެ؟ އާދެ، އޭގެ އޮތީ ދެ ގޮތެއް ހަމަ، ދެ ގޮތް ވެސް ސާބިތު އެ ކަންތައް. މިސާލަކަށް އަޅުގަނޑުމެން ބަލާނީ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ޢަމަލު ކުރަމުންދަނީ އެކަމުގަ ކިހިނެއްތޯ. ބަލާފަ ދިވެހިރާއްޖޭގަ ޢަމަލު ކުރަމުންދާ ގޮތަށް އަޅުގަނޑުމެން ތަބާވާނީ. މިހާރު މީގަ ދެ ގޮތް ވެސް ޝަރުޢީ ގޮތުން އެބަ ސާބިތުވޭ. އެއްގޮތަކީ އެބައެއްގެ ހަނދަށް އެބަޔަކު އިތުބާރު ކުރުން. އެބައެއްގެ ހަނދަށް އެބަޔަކު ބެލުން. އޭތިވެސް ސާބިތު ޝަރުޢީ ގޮތުން. އަނެއްގޮތަކީ މުސްލިމު ގައުމަކަށް ހަނދު ފެނުނީމާ އެ ހަނދަށް ބެލުން. އަޅުގަނޑުމެން ހުރިހާ މުސްލިމުން. އެގޮތްވެސް ސާބިތު. ދެގޮތަށް ޢަމަލު ކުރުން ވެސް ހަމަ ހުއްދަ މައްސަލައެއް ނޫން އެއީކީ. މިސާލަކަށް ސައުދީ އަރަބިއްޔާއަށް ފެންނަ ހަނދަށް އަޅުގަނޑުމެން ޢަމަލު ކުރުން މައްސަލައެއް ނޫން އެއީކީ. އަދި އަޅުގަނޑުމެންގެ ގައުމަށް ފެންނަ ހަނދަށް އަޅުގަނޑުމެން ޢަމަލު ކުރުން އެއަކުވެސް ނެތް މައްސަލައެއް. އެހެންމަ އޭގަ އަޅުގަނޑުމެން ބަލާނީ އަޅުގަނޑުމެން ދިރިއުޅޭ ތަނުގަ ޢަމަލު ކުރަމުންދާ ގޮތް އެގޮތަށް އަޅުގަނޑުމެން ތަބާވާނީ. މިހާރު ތިތާނގަ އަންނަ ސުވާލަކީ މިސާލަކަށް އިންޑިއާގަ ހުންނަ މީހެއް، އިންޑިއާގެ ބޭސް ފަރުވާ ގޮސް ހުންނަ މީހެއް، އިންޑިއާގެ އެބަ ތަފާތުވޭ، މި ފަހަރު ވެސް އެބަ ތަފާތުވޭ ޙައްޖު ދުވަސް. މިހާރު އިންޑިއާގެ މީހުން އެ ބަލަނީ ތަނަކީ ވެސް މުސްލިމުން މަދު ތަނެއް ނޫން އެއީކީ އިންޑިއާއަކީ. މުސްލިމުން ގިނަ ތަނެއް، ޢިލްމުވެރިން ވެސް އެވަރަށް އޮތް ތަނެއް އެތަނަކީ. އެމަ އެތާނގެ ޢިލްމުވެރިން ދެއްވާފައި އިރުޝާދުގެ މަތިން ތާ އެތާނގެ މުސްލިމުން ޢަމަލު ކުރަމުން ދާނީ. އެމަ އެތަނުގަ އެ ވަގުތު ބޭސް ފަރުވާ ގޮސް ހުންނަ މީހާ އެ ދުވަސް އެތަނުގަ ދިމާވެއްޖިއްޔާ އެ ދުވަހު އެތަނުގަ އޮތް ގޮތަށް އޭނަ ތަބާވާނީ. އެ އަދި ސައުދީ އަރަބިއާ ދިމާނުވުން އެއީ މައްސަލައެއް ނޫން އެއީކީ. އެއީ މައްސަލައެއް ނޫން އެއީކީ. އެއީ ހަމަ ރޯދަ ވެސް އީދު ވެސް ތަފާތުވެގެން މި ދަނީތާ. އެކި ގައުމުތައް. އެކި ގައުމުތަކުގެ ދުވަސްތައް ވެސް ތަފާތު. ދުވަސްތައް ވެސް ތަފާތު. އަދި ބައެއް ގައުމުތަކުގަ ދުވާލު ވެސް އެބަ އޮވޭ، ހަމަސް ދުވަހު ދުވާލު އޮންނަ ގައުމުތައް އެބަ އާދެ، ހަމަސް ދުވަހު ރޭގަނޑު އޮންނަ ގައުމުތައް ވެސް އެބަ އާދެ. އެމަ މީ މިގޮތަށް ﷲ އެ ދުނިޔެ ގޮތަށް ލައްވާފައި އިނީމާ، އެއީ ދެން މައްސަލައެއް ނޫން އެއީކީ. އެކަން އަޅުގަނޑު ވިސްނާކަށް ނުޖެހޭ. ސައުދީ އަރަބިއާގެ މިސާލަކަށް ޙައްޖު ވަނީ ސައުދީ އަރަބިއާގެ. ޙައްޖު ވާންދާ މީހުން އެތާނގެ އެ ބިމުގަ ތިބި މީހުން އެ މީހުން ތަބާވާނީ ސައުދީ ކަލަންޑަރަށް. އެ މީހުން ތަބާވާނީ ސައުދީ ކަލަންޑަރަށް. އެކަމަކު ޙައްޖަށް ނުގޮސް ރަށުގަ ތިބޭ މީހުން އެ މީހުން ތަބާވާނީ އެ ރަށުގަ ޢަމަލު ކުރަމުންދާ ގޮތަށް. ހަމަ އެ މީހުން އެ ޙައްޖު ދުވަހު އެ ރަށަށް މާކޭގެ ގައުމަށް އެ އަންނަ ޙައްޖު ދުވަހުގެ ރޯދަ ހިފީމާ، ހަމަ ޙައްޖު ދުވަހުގެ ރޯދާގެ ސަވާބު އެބައިމީހުންނަށް ލިބޭނެ. އެއަކު އެއްވެސް މައްސަލައެއް ނެތް. އެއީ ކޮންމެހެން އަޅުގަނޑުމެން ސައުދީގެ ޙައްޖު ވާތީވެ ޙައްޖު ދުވަސް ސައުދީއާ ދިމާކޮށްފަ އެގޮތަށް ކަންތައް ކުރާކަން އަޅުގަނޑުމެންނަކަށް ނޭނގަވާފައެއް. އެއީ އަޅުގަނޑުމެން އަމިއްލަ ހަނދަށް ބަލަންޏާ ހަމަ ދުވަސް ތަފާތުވުމަކީ އެކަށީގެންވާ ކަމެއް. އެއީ އަޅުގަނޑުމެން ގައުމަކު ނޫންތާ ޙައްޖު މި ވަނީ. އެ ޙައްޖަށް ދާ މީހުން އެ މީހުން ތަބާވާނީ ސައުދީއަށް ކޮންމެ ގޮތެއް ވިޔަސް. އެ މީހުން ތަބާވާނީ އެ ދުވަހު ސައުދީއަށް. އެކަމަކު އަޅުގަނޑުމެން ރަށުގަ ޙައްޖަށް ނުގޮސް ޤާއިމްވެ ތިބި މީހުން އަޅުގަނޑުމެން ބަލަން ޖެހެނީ އެ ގައުމެއްގަ ޢަމަލު ކުރަމުން އެ ދާ ގޮތަށް ބަލާފަ އެ ގައުމުގެ ކަންތައް ކުރާ ގޮތަށް ތަބާވީމާ އޮތީ ރަނގަޅަށް އެ ކަންތައް. އާދެ. ދެންމެ ސުވާލަކީ، ޞަދަޤާތް ދޭއިރުގަ ކިޔަންޖެހޭ ކީރިތި ޤުރުއާނުގެ ވަކި އާޔަތެއް އޮވޭތޯއޭ؟ އާދެ، ނޯވޭ އެގޮތަކަށް. ޞަދަޤާތް ދޭއިރުގަ ބުނަން ޖެހޭނެ ކަމަކު މި ޞަދަޤާތެކޭ. ބުނަން ޖެހޭނެ ޞަދަޤާތެއް ވިޔަ ޞަދަޤާތެކޭ، ހަދިޔާއެއް ވިޔަ ހަދިޔާއެކޭ. ސަބަބަކީ ޞަދަޤާތް ހިފުން ހުއްދަ ނުވާ މީހުން ވެސް އެބަ ތިބޭ. ނުވަތަ ޞަދަޤާތް ހިފުން ހުއްދަ ވިޔަސް ޞަދަޤާތުގަ ނުހިފާން ތިބޭ މީހުން ވެސް އެބަ ތިބޭ. އެއީ ޞަދަޤާތާ ޒަކާތާ މީ އެއްޗިއްސަކީ މީ މީސްތަކުންގެ އަތުގެ ހަޑިމިލަ ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ އޮތީ ޙައްޤުވެރިޔަކު ނޫނީ އޭގެ ހިފާގެން ނުވާނެ. ﷲގެ ނަބިއްޔާ ނުހިއްޕަވާ ޞަދަޤާތަކު ޒަކާތަކު. އެކަލޭގެފާނަށް ޙަރާމް. އެކަލޭގެފާނުގެ ޢާއިލާގެ ބޭފުޅުންނަށް ވެސް ޙަރާމް. ސަބަބަކީ އެ ރީތި ކަމެއް ނޫން އޭގެ ހިފުމަށް އެއީ. ރީތި ކަމެއް ނޫން އެއީ ޞަދަޤާތުގެ ހިފުމެއް. އެހެންވީމާ އޭގަ އަދި ފުދުންތެރިކަން ނެތް މީހާ ވެސް ޢިއްފަތްތެރިވުމަށްޓަކާ އެބަ ތިބޭ ޞަދަޤާތުގަ ނުހިފަން ތިބޭ މީހުން. އެމީހުން ޢިއްފަތްތެރިވުމަށްޓަކާ، އެމީހުންގެ ޢިއްފަތްތެރިކަން ކަމުގެ ސަބަބުން ޞަދަޤާތުގަ ނުހިފަން ތިބޭ މީހުން އެބަ ތިބޭ. އެ ޤުރުއާނުގަ ވެސް އެބަހުރި އެމީހުންގެ ވާހަކަ ބަޔާން ކުރައްވާފަ، يحسبهم الجاهل أغنياء، ޖާހިލުން އެބައިމީހުންނާ މެދުގަ އެ ފަޤީރުންގެ ތެރޭގަ ތިބި ޢިއްފަތްތެރި މީހުން. އެމީހުން ޢިއްފަތްތެރިކަމަށްޓަކާ އެމީހުންނަކަށް ނުކެރޭ ސަލާން ޖަހާކަށް. ޞަދަޤާތުގަ ހިފާކަށް އެމީހުންނަކަށް ގިނަ އޭގެ ތެރެއިން ބައެއް މީހުންނަކަށް ނުކެރޭ. އެހެންވެގެން ޖާހިލުންގެ ތެރެއިން ބައެއް މީހުން ހީކުރާނެތީ އެމީހުންނަކީ މުއްސަނދިންނޭ. އެހެންމާ އެ ސޮދަގާތެއް ދޭއިރުގަ ބުނަން ޖެހޭނެ މީ ސޮދަގާތެކޭ، މީ ތިމަންނަގެ ފަރާތުން ނުވަތަ ތިމަންނަގެ ބައްޕަގެ، މަރުވެފަވާ ބައްޕަގެ ފަރާތުން ނުވަތަ މަންމަގެ ފަރާތުން ސޮދަގާތެކޭ މީ. ދެން އޭނާ އެ ސޮދަގާތުގެ ހިފުން ހައްގުވެގެން ވަންޏާ އޭނާ ހިފާނެ. ހައްގުވެގެން ނުވަންޏާ އޭނާ ހަރާމްވާނެ ހިފުން. ސޮދަގާތުގެ ހިފުން ހަރާމްވާނެ. ދެން އެކަމަކު ހަދިޔާއެއްގެ ވެއްޖިއްޔާ ހިފޭނެ. އެ މުއްސަންޖެއް ކަމުގަ ވިޔަސް. ހަދިޔާއެއް ކަމުގަ ވެއްޖެ. އެހެންމަ އެ ދޭތި ފަރަގު ކުރަން ޖެހޭނެ. ދޭއިރުގަ ފަރަގު ކުރަން ޖެހޭނެ. އެހެންމަ ބުނަން ޖެހޭނެ. ޒަކާތް ދޭއިރުވެސް ބުނަން ޖެހޭނެ މީ ޒަކާތޭ. ޒަކާތުގެ މުދަލޭ، ޒަކާތުގެ ފައިސާއޭ މީ. މީހަކަށް ޒަކާތް ދޭއިރުވެސް ބުނަން ޖެހޭނެ. އެއީ މި ބުނާހެން ވީމާ، އެއީ ބައެއް މީހުން ތިބޭނެ ޒަކާތުގެ ހިފަން ފަސްޖެހޭ މީހުން، އަދި ސޮދަގާތުގެ ހިފަން ފަސްޖެހޭ މީހުން. އެހެންމަ އެ މީހުންނަށް އޭތި އަންގައިދޭން ޖެހޭނެ އެއީ ޒަކާތެއްކަން ނުވަތަ ސޮދަގާތްކަން ނުވަތަ ހަދިޔާކަން. އެހެންމަ އެ ވަކި އެއްޗެއް ކިޔާކަށް ނުޖެހޭނެ އެއަކު. މި ބުނި އާޔަތެއް ދުޢާއެއް އެއްޗެއް ކިޔާކަށް ނުޖެހޭނެ. އޭނާގެ ނިޔަތް އިންނާނީ އޭގަ. އިޚްލާޞްތެރިކަމާއެކު އެކަން ކުރީމަ ﷲ އެ ކަމަށް ސަވާބު ދެއްވާނެ. އާދެ. ދެންމެ ސުވާލަކީ، މަޣްރިބް ނަމާދު އަދި ޢިޝާ ނަމާދު މި ދެ ނަމާދަށް ބަންގި ގޮވުމުގެ 15 ވަރަކަށް މިނެޓް ކުރިން މިސްކިތަށް ގޮސް މަސްޖިދު ސުންނަތްކޮށް ކިޔަވާލަން އިންނަމޭ. ބަންގި ގޮވުމުން ސުންނަތް ނުކޮށް ދުޢާ ކޮށްލަން އިންނަމޭ. ސުންނަތް ކޮށްފަ ދުޢާ ކުރަން ވަގުތު ނުލިބޭތީވެ މިހެން ބައެއްފަހަރު ކަންތައްތައް ކުރަމޭ. ސުންނަތް ނުކޮށް އިނުމަކީ ރަނގަޅު ކަމެއްތޯއޭ؟ މީގަ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ ބުނެދެއްވާނަންތޯއޭ؟ އާދެ، މިހާރު އޭނާޔަށް އަންގަވާފަ އޮތީ މިސްކިތަށް ވަދެފަ ނީށީންނާށޭ ދެ ރަކުޢަތް ނުކޮށް. އެހެންމަ ދެ ރަކުޢަތް ކޮށްފަ އޭނާ އިށީނދޭނީ ދެން ޤުރުއާން ކިޔަވާލަން ނުވަތަ އޭނާ ދުޢާ ކޮށްލަން. ދެން މިސާލަކަށް މަޣްރިބު ނަމާދަށް ބަންގި ގޮވީމާ އެ ދެމެދުގަ ރަވާތިބު ސުންނަތެއް ނެތް، ބޭނުން މީހަކު ކުރަން އަންގަވާފަ އޮތީ. އެ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، "صلوا قبل المغرب، صلوا قبل المغرب، صلوا قبل المغرب." މަޣްރިބު ނަމާދަށް ކުރިން ތިޔަބައިމީހުން ދެ ރަކުޢަތް ކުރާށޭ، މަޣްރިބު ނަމާދަށް ކުރިން ދެ ރަކުޢަތް ކުރާށޭ، މަޣްރިބު ނަމާދަށް ކުރިން ދެ ރަކުޢަތް ކުރާށޭ. ދެން ޙަދީޘްފުޅު ކުރަނީ لمن شاء، އެދޭ މީހަކު، އެކަމަށް އެދޭ މީހަކު. މާނައަކީ ދެ ރަކުޢަތް ސުންނަތް ކުރަން އެދޭ މީހަކު ކުރާށޭ. ބޭނުން މީހަކު ކުރާށޭ، ބޭނުން ނޫނިއްޔާ ނުކޮށް މައްސަލައެއް ނެތް. ހަމަ ޢިޝާ ނަމާދުގެ ކުރިން ވެސް ހަމަ ބަންގިއާ ގަމަތާ ދޭތެރޭގަ އޮތީ އެގޮތަށް އެ ރަވާތިބު ސުންނަތެއް ނެތް. އެ ދެމެދުގަ ވެސް އޭނީ ހަމަ އެ އާއްމު ސުންނަތެއް. ކޮށްލަން ބޭނުން މީހަކު ކޮށްލަންވީ، ނުކުރަން ބޭނުންވާ މީހާ ނުކޮށް، އެ ދެމެދުގަ ދުޢާ ކޮށްލަން އިނަސް ހަމަ އެއީ އެއްވެސް މައްސަލައެއް ނޫން. އެއީކީއެއް މިހާރު ރަވާތިބު ސުންނަތަކަށް ބާރު އަޅުއްވާފައި އޮތީ. ނަމާދުގެ އިސްފަސްކޮށް ކުރެވޭ ރަވާތިބު ސުންނަތްތަކަށް ބާރު އަޅުއްވާފައި އޮތީ. އެއީ ފަތިސް ނަމާދުގެ އިހު ސުންނަތާ، މެންދުރު ނަމާދުގެ ފަތިސް ނަމާދުގެ އިހު ސުންނަތު ދެ ރަކުޢަތާ، މެންދުރު ނަމާދުގެ އިހު ސުންނަތު ހަތަރު ރަކުޢަތާ، ފަހުން ދެ ރަކުޢަތާ، ދެން މަޣްރިބު ނަމާދުގެ ފަހުން ދެ ރަކުޢަތާ، ޢިޝާ ނަމާދުގެ ފަހުން ދެ ރަކުޢަތް. އެ 12 ރަކުޢަތް. އެ 12 ރަކުޢަތް އެ ރަވާތިބު ސުންނަތް އެއީ، އެ ސުންނަތްތަކަށް އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރައްކާތެރިވެވަޑައިގެންނެވި ރަކުޢަތްތައް އެއީ. އަބަދުވެސް އެކަލޭގެފާނު ކުރައްވާ، ދަތުރުފުޅު މަތީގަ ނޫނިއްޔާ އެކަލޭގެފާނު އަބަދުވެސް ކުރައްވާ ސުންނަތްތައް އެއީ. އެ ސުންނަތްތަކާ ބެހޭ ގޮތުން އޭނީ ޙަދީޘް އައިސްފަ، "من صلى 12 ركعة في يوم وليلة بني له بهن بيت في الجنة." ރެޔާ ދުވާލު ރަވާތިބު ސުންނަތުގެ 12 ރަކުޢަތް ބަރާބަރަށް ކުރާ މީހާ، އޭނައަށް އޭގެ ބަދަލުގަ ﷲ ސުވަރުގޭގަ ގަނޑުވަރެއް ބިނާ ކޮށްދެއްވާނެތޭ. އެއީ ހަމަ ކޮންމެ 12 ރަކުޢަތެއްގެ ބަދަލުގަ ގަނޑުވަރެއް، ކޮންމެ 12 ރަކުޢަތެއްގެ ބަދަލުގަ ގަނޑުވަރެއް ބިނާވަމުން ދާނެ. އެމަ އެ 12 ރަކުޢަތެއް އެކަލޭގެފާނު ރައްކާތެރިވަޑައިގެންފަ ހުރީ. ދެން ހުރީ އެ މީހަކު ބޭނުމިއްޔާ ކުރަން، ބޭނުން ނޫނިއްޔާ ނުކޮށް މައްސަލައެއް ނޫން އެއީކީއެއް. ދެން ބަންގިއާ ގަމަތާ ދެމެދުގަ އެ އިންނަ ވަގުތުކޮޅަކީ އެ ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތެއް ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ ވަނީ. އެމަ އެ ވަގުތުގެ ފައިދާ ނަގާލުމަށްޓަކާ އެ ދުޢާ ކޮށްލަން އިނުމަކީ ވެސް އެއީ މައްސަލައެއް ނޫން. އެއީކީ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ބަންގިއާ ގަމަތާ ދެމެދުގަ މި ލިބޭ ވަގުތުކޮޅު ވަރަށް ކުޑަ. ބައެއް ގައުމުތަކުގަ ފުދޭވަރަކަށް ދިގުކޮށް އޮވޭ ވަގުތު ދީފަ. ސުންނަތް ކޮށްގެން ވެސް ހަމަ ބޭނުން ދުޢާއެއް ކުރެވޭހާ ވަގުތު އޮވޭ ދީފަ. އެއީ ދެން ﷲގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވާފައި ބައެއް، ކޮންމެ ބަންގިއަކާ ގަމަތަކާ ދެމެދުގަ ވަގުތު ދޭން އަންގަވާފައި ބައެއް. އެއީ ކާން އިންނަ މީހަކު ކައި ނިމިގެން އަންނަހާ ވަގުތު ނުވަތަ ފެންވަރަން ހުންނަ މީހަކު ފެންވަރާ ނިމިގެން އަންނަހާ ވަގުތު. އެހާ ވަގުތު ދެމެދުގަ ބައިންދަން އަންގަވާފައި ބައެއް. ދެން އަޅުގަނޑުމެން ރާއްޖެއަކު އެހާ ވަގުތެއް ނުދޭ. ރާއްޖެއަކު ނުދޭ އެންމެ ކުރީއްސުރެ ވެސް. ދެން އަދި މިހާރު އިންނަ ވަގުތުކޮޅަށް ވުރެން ވެސް ކުޑަ އަދި ކުރީގަ ރާއްޖޭގަ އެ އިންނަވަރު. އެހެންވީމަ ބަންގި ގޮވާފަ އިމާމް މީހާ އެއް ދެ ރަކުޢަތް ކޮށްލެވޭ އިރަށް އޭނަ ފުންމައިގެން ތެދުވާނެ މުސައްލަ މައްޗަށް، ތެދުވެ ގަމަތް ދޭނެ. އޭރަކު ނިންނާނެ މީހަކަށް ދުޢާއެއް އެއްޗެއް ކޮށްލަ. ދެން އެ މީހަކު ނުވެސް ދަނޭ އޭރަކު އެ ދެމެދުގަ އެ ދުޢާ ކުރުން އޮންނަ ކަމެއް ކަމެއް ވެސް. އޭރަކު ނޭނގެ މީހަކަށް. އާދެ، ދެން އޭރުގަ ކަންތައްތައް ކުރަމުން ދިޔަ މިހާރު ދެން ކޮންމެސް ވަރަކަށް އިނދޭ ވަގުތުކޮޅެއް. ދެން އެކަމަކު ވެސް އެހާ ދިގެއް ނޫން. ސުންނަތް ކޮށްލާފަ، ދުޢާއެއް ކޮށްލަން ތަންކޮޅެއް ކުޑަވާނެ ކަންނޭނގެ މިހާރު ވެސް އިންނަ ވަގުތުކޮޅެއް. އެހެންމާ އެ ރަވާތިބު ސުންނަތެއް ނެތިއްޔާ، އެ ދެމެދުގަ ދުޢާ ކޮށްލަން އިނުމަކީ މައްސަލައެއް ނޫން. އެއީ އޭނާ މަސްޖިދު ސުންނަތް ކޮށްގެން އިނދެއްޖިއްޔާ އެއްވެސް މައްސަލައެއް ނޫން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މަންމަމެންގެ ދުވަހާ، މުދައްރިސުންގެ ދުވަހާ، ކުޑަކުދިންގެ ދުވަސް ފަދަ ދުވަސްތައް ފާހަގަކުރުން ހުއްދަވާނެތޯއޭ؟ އާދެ، އެ ދުވަސްތައް ފާހަގަކުރުން އެއީ ދުނިޔަވީ ކަމެއް. އެ ދުނިޔަވީ ކަންތައްތަކުގެ އަސްލެއް ގޮތުގަ މި އިންނަނީ ހުއްދަވެގެންވުން. އެކަން މަނާކުރާނެ ދަލީލެއް ނާންނަހާ ހިނދަކު. އެގޮތަށް މި އިންނަނީ އައިސްފަ. ދެން ދުނިޔަވީ ކަންތައްތައް އެއީ ދުނިޔަވީ ކަންތައްތައް އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ ޝަރުޢީ މިންގަނޑާ ޚިލާފުވާ ކަމެއް އޭގެ ތެރޭގަ ހިނގާތޯ. ދެން އަޅުގަނޑުމެން ބަލަންވީ އެ ފާހަގަކުރުމުގެ ތެރޭގަ ދީނަށް ފުށުއަރާ ކަމެއް ހިނގާތޯ. އެހެން ވެއްޖެ އޭރުން މަނާވާނެ. އޭރުން މަނާވާނެ. އެކަމަކު އެ ދުވަސް ފާހަގަކުރުމަކީ މައްސަލައެއް ނޫން އެއީކީ. އެކަމަކު ބައެއް ޢިލްމުވެރިން ކަމަށް ނުރުއްސަވާ. ދެން އެމީހުން ބޭކަލުން ވިދާޅުވާ ގޮތުގައި އެހެން ދީންތަކުގެ މީހުންގެ ފާހަގަކުރާ ދުވަސްތަކާ ވައްތަރުވަނީ. އިސްލާމް ދީނުގެ ފާހަގަކުރާން އަންގަވާފަ އެ ބޭކަލުން ވިދާޅުވާ ގޮތުގަ މި އިންނަނީ ދެ ޢީދުގެ ދެ ދުވަސް. އެގޮތަށް ވެސް އެބަ ހުރި ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ. އެހެން ނަމަވެސް، އެ ދެން ދުނިޔަވީ ގޮތުން ފާހަގަކުރާ ދެ ދުވަސް އެއީ، އޭގަ ދެން އެހާ ވަރުގަދައިން ހިފުން އެހާ ރަނގަޅު ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އޭގަ މައްސަލައެއް ނޫން ފާހަގަކުރުމެއް. އެކަމަކު އެ ފާހަގަކުރުމުގެ ތެރޭގަ ޝަރުޢީ ކަމަކާ ފުށުއަރާ ކަމެއް ނުހިނގަންޏާ. އެ ބައެއް ފަހަރު އެބަ ބޮޑެތި ކެއުންތައް އިސްރާފުވާ ވަރަށް ކެއުންތައް ބާއްވާ، ބޮޑެތި ޙަފްލާތައް ބާއްވާ، އެ ޙަފްލާތަކުގަ އެބަ ދީނާ ފުށުއަރާ ބައެއް ކަންތައް އެބަ ހިނގާ، އެބަ ދެ ޖިންސު މަސްހުނިވެގެން، އޭރަށް އެ ކަންތައްތައް ގޯސްވާނެ، އެ ކަންތައް މަނާވެގެން ދާނެ. އެކަމަކު އެ ދުވަސްތައް ފާހަގަކުރުން އޭގެ ޒާތުގައި މަނާ ކަމެއް ނޫން، އެއީކީ ދުނިޔަވީ ކަމެއް އެއީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑަކީ މަތީ ތަޢުލީމް ޙާޞިލް ކުރަމުންދާ ދަރިވަރަކީމެ. ކޯހުގެ ގަވާއިދު އޮންނަ ގޮތުން ކޮންމެ ސެމިސްޓާއަކު އެއްފަހަރު މާލެ ދާންޖެހޭ. އަދި ހަމަ އެހެންމެ ސެމިސްޓާ ނިމުމުން ޓެސްޓަށް ދާންޖެހޭ. ސުވާލަކީ، މިގޮތަށް ކުރާ ދަތުރުތަކުގަ ރަނގަޅީ ޤަޞްރުކޮށް ނަމާދު ކުރުންތޯ، ނުވަތަ ނަމާދު ވަގުތު ނަމާދު ކުރުންތޯ؟ މިގޮތަށް ކުރާ ދަތުރުތަކުގަ ހުކުރަށް ދިއުމުގެ ޙުކުމަކީ ކޮބައިތޯ؟ އާދެ، އެއީ ދެން ހަމަ ދަތުރު އެއީ. ދެން ބައެއް ޢިލްމުވެރިން އެބަހުރި ދެން ކަމަށް ކަނޑައަޅުއްވާފަ، މިސާލަކަށް ޝެއިޚް އިބްނު ބާޒް ފަދަ ބޭބޭކަލުން، މިސާލަކަށް ތިން ދުވަހަށްވުރެ ގިނަ ހުރުމަށް ނިޔަތްގަނެގެން، ނިންމާގެން ގޮއްސި ކަމުގަ ވެއްޖިއްޔާ ތިން ދުވަސް ވަންދެން އޭނާ ޤަޞްރު ކުރެވޭނެ. ދެން ތިން ދުވަސް ވުމަށްފަހުގަ ދެން އޭނާ މުޤީމެއްގެ ގޮތުގައި ބަލާނީ. އެކަމަކު އެކަމަކަށް ނެތް ދަލީލެއް، ޞަރީޙަ ދަލީލެއް އައިސްފައެއް. ދަތުރު އެއީ ހަމަ ދަތުރު އެއީ ހަމަ. އެމަ އޭނާއަށް ހަމަ ދަތުރުވެރިޔާގެ އެ ލިބިފައިވާ ލުއިތައް ހަމަ އެބައިން އޭނާއަށް. ދެން އެ ލުއިތަކުގަ އަޅުގަނޑުމެން ހިފަން ޖެހޭނެ އަސްލު ހަގީގަތުގައި އެ ލުއިތަކުގަ ހިފަން އެކަށީގެންވާ ވަގުތުތަކުގައި އެންމެ ރަނގަޅު ގޮތް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެ މިސާލަކަށް އެ ނަމާދު ވަގުތުގަ މިސާލަކަށް އެ ކަންތައްތައް ހިނގާ ކަމުގަ ވާނަމަ، ނުވަތަ ތަންކޮޅެއް އެ ދަތުރުގަ އޭނާގެ ކަންތައްތައް ހުރިލެއް ބުރައީ، ނަމާދު ވަގުތުގެ ކުރުމަށްވުރެ އޭނާއަށް ތަންކޮޅެއް ބުރައީ، އެހެން ވެއްޖިއްޔާ އެފަދަ ލުއިތަކުގަ ހިފާނީ. އެއީ ދަތުރަށް އަސްލު ﷲ އެ ލުއިތައް ދެއްވާފަވެސް މިވަނީ ދަތުރަކީ ބުރަ އެއްޗަކަށް ވާތީވެ. ބުރަ އެއްޗަކަށް ވާތީވެ، ބުރަ ނެތިއްޖެ ކަމުގަ ވާނަމަ، މިސާލަކަށް އެއްވެސް އިތުރު ކަމެއް ނަމާދު ވަގުތުގަ ނެތިއްޖެ ކަމުގަ ވާނަމަ، މިސްކިތްތައް މިހުންނަ އަޅުގަނޑު ދިވެހިރާއްޖޭ ކައިރި ކައިރީގަ މިހިރީ ހަމަ ގެޔާ ކައިރި މިސްކިތަކަށް ޖަމާޢަތަކަށް ދިޔުން އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ އަޅުގަނޑު ދެކެނީ. އެކަމަކު އޭނާޔަށް މިސާލަކަށް އެ ދަތުރުގެ ބުރަ އިޙްސާސް ކުރެވޭ ކަމުގަ ވަންޏާ ހަމަ އެ ދަތުރުވެރިޔާއަށް ލިބިފައިވާ ހުއްދަތައް އޭނާއަށް ވެސް ހުއްދަވެގެންވޭ. އަދި ހަމަ އެފަދައިން ހުކުރު ދުވަހަކާ ދިމާވެއްޖެ ކަމުގަ ވާނަމަ ހުކުރު ނަމާދުގެ ފަރުޟުވެސް އޭނާއަށް މާފުވެގެންވޭ. މުސްތަޙައްބު ކަމަކަށް އޭނާ ބަދަލުވެގެން ދާނީ. ކުރުން ރަނގަޅު. ނުކޮށް ދޫކޮށްލިޔަސް މައްސަލައެއް ނެތް. އެކަމަކު ނުކޮށް ދޫކޮށްލާފިޔާ މެންދުރު ނަމާދު ކުރަން ޖެހޭނެ އޭނާ. މެންދުރު ނަމާދު ކުރަން ޖެހޭނެ. އެހެންމާ އެ ލުއިވެސް އެބައިން އޭނާއަށް. އެހެންމާ އެ ކަންތައްތައް ހަމަ އެގޮތަށް އޮންނާނެ. ދަތުރުވެރިއެއް އޭނާއަކީ. ޝޭޚް، ދެން މި ސުވާލާ ގުޅިގެން އިނގޭތޯ އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލެއް އެއީ، މި މައްސަލާގަ މި ނަބަވީ އެއްވެސް ބަސްފުޅެއް އައިސްފައި ވޭތޯ މިއަކީ މި އަނެއް ހަދިޔާއެއްގެ ގޮތުގަ ބައެއް ބޭބޭފުޅުން މި ގޮތަށް ބަސްފުޅު އެބަ ނަންގަވާ މި ސީދާ ހަމަ ދަތުރުވެރިޔަކު ވެއްޖެ ހަމަ ކޮންމެ ވަގުތެއްގަސް އެހެންނޭ ކުރަން ޖެހޭނީ. އެއީ އެކަލޭގެފާނުގެ މި މަންހަޖަކީ. އެގޮތަށް ދަލީލު ގެނައުމަށްޓަކާ އެބަ ވިދާޅުވޭ މިގޮތަށް މި ބައެއް އާއްމު ހަމަ ބޭފުޅުން އެބަ ވިދާޅުވޭ މިސާލަކަށް މި ހަދިޔާއަކީ ހަދިޔާގެ ހިފާށޭ. މިގޮތަށް އެކަލޭގެފާނުގެ އަރިހުން ނުވަތަ ޞަޙާބީންގެ އަރިހުން މިގޮތަށް އައިސްފަ މި އެބަ ވެޔޭ ވާހަކައަކީ މި. މިކަހަލަ އެއްވެސް ބަސްފުޅެއް އެބަ ވޭތޯ މިގޮތަށް ނުވަތަ މިއިން މިގޮތަށް މާނަ ނެގިދާނެތޯ؟ އެއީ ހަމަ ސީދާ އެގޮތަށޭ ކަންތައް ކުރަން ޖެހޭނެ. އެއީ އެންމެ ރަނގަޅު ގޮތަކީ، ސުންނަތް ގޮތަކީ. އާދެ، މިހާރު ކީރިތި ޤުރުއާނުގަ ﷲ އަންގަވާފަ މި إن خفتم أن يفتنكم الذين كفروا. ތިޔަބައިމީހުންނަށް މައްސަލައެއް ނެތޭ، ތިޔަބައިމީހުން ނަމާދު ޤަޞްރު ކުރުމޭ. އެއީ ތިޔަބައިމީހުންނަށް ކާފިރުންގެ ފަރާތުން، އެމީހުންގެ ފަރާތުން ފިތުނައެއްގެ ބިރު ތިޔަބައިމީހުންނަށް ވެދާނެ ކަމުގެ ބިރު އޮވެއްޖިއްޔާ. މާނައަކީ އޭރުގަ ދެން ބޭރަށް ނިކުމެ، ދަތުރުމަތީ އެހެން އުޅޭއިރުގަ އެމީހުންގެ ފަރާތުން ހަމަލާއެއް އައިސް އެމީހުންގެ ކަމެއް ދިމާވެދާނެ ކަމުގެ ބިރު އޮވޭ. އޭރު ޤުރުއާނުގެ އެ މައްސަލަ އެގޮތަށް ކަނޑައަޅުއްވާފައި އިނީމަ އިބްނު ޢައްބާސްއާ މީހަކު ސުވާލު ކުރެއްވީ، މިހާރަކު އެ ކަމެއް ނެތޭ، މިހާރު އަމާންވެފައޭ މިއޮތީ. އަމާންވެފައޭ މިހާރު މިއޮތީ. ދެން އެކަލޭގެފާނު ވިދާޅުވީ، ތިމަންނަ ވެސް ތި ސުވާލު ﷲ ނަބިއްޔާ ކުރެއްވީމޭ، އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވީ، އެއީ ﷲ ތިޔަބައިމީހުންނަށް ދެއްވާފައިވާ ހަދިޔާއެކޭ، ހަދިޔާގެ ހިފާށޭ. މިހާރު އެ ކަންތައް ކުރިމަތިވެގެން އައިމަ ދޯ އޭނީ އެތަން އައިއްސަ. މިހާރު އޭގަސް ފުރަތަމަ ﷲ ވެސް އޭނީ އަންގަވާފައޭ ދަތުރުމަތީގެ އެފަދަ ބުރައެއް ޖެހެންޏާ އޭ އަސްލު ޤަޞްރު މީނީ. އޭތި އެބަ އަޅުގަނޑު ދޭހަވޭ އެބަ އާޔަތުން. ދެން ﷲގެ ނަބިއްޔާ އޭނީ ކޮންމެ ގޮތެއް ވިޔަސް ފަހުން އެކަން އަމާންވެގެން ދިޔައީ. ދަތުރުމަތި އަމާންވެގެން ދިޔަ. އަމާންވެގެން ދިޔާމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކެންސަލެއް ނުކުރައްވާ. އެ އޮތްގޮތަށް އޭނީ ބާންދަވާފަ. އެ ލުއި އޭނީ ހަމަ އިންގޮތަށް ބާންދަވާފަ. އެހެންވެގެން ﷲ ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވަނީ އެ ކަލާނގެ ދެއްވާފަވާ ހަދިޔާއެކޭ، ރުޚްޞަތެކޭ، އޭގަ ތިޔަބައިމީހުން ހިފާށޭ. މިހާރު އޭގަ އަސްލު ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ދެ އާޔަތް ގެންނަވާފަ، ﷲ ނަބިއްޔާގެ ބަސްފުޅު ގެންނަވާފަ، މި އާޔަތަށް އެކަލޭގެފާނުގެ ބަސްފުޅަށް ރިޢާޔަތް ކުރައްވާފަ ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ، އަސްލު ހަގީގަތުގަ އެއީ އޭގެ އޭނި ޤައިދު ފުރަތަމަ އެބައިން ތާ އާޔަތުގެ ވެސް ޤައިދު އެބައިން އައިސްފަ. އެމަ އޭގަ އޭނި އަސްލު ދަތުރުގެ ބުރަޔަށް އެބައިން ބެލެވިފަ. ދަތުރުގެ ބުރަޔަށް އެބައިން ބެލެވިފަ، އެ ލުޔާ ގުޅިފަ އެބައިން އެ ދަތުރުގެ ބުރަ އަސްލު. އެ ލުޔާ ގުޅިފަ އެބައިން ދަތުރުގެ ބުރަ. އެހެންމަ ރަނގަޅު ގޮތަށް، އެންމެ ރަނގަޅު ގޮތަކީ އެ ބުރަ އިނިއްޔާ އެ ހުއްދަ އެބައިނޭ، އެ ބުރަ ނެތިއްޔާ އެ ހުއްދައިގެ ނުހިފުމޭ ރަނގަޅީ. ދެން ހަމަ ހުއްދައެއް ނެތަކަ، މި ބުނީ ބުރައެއް ނެތަކަސް ހަމަ އޭގަ ހިފުން. އޭ ދެން އެއްކަލަ މި އަޅުގަނޑުމެންނަށް އޭރުން އެ ބާވަތުގެ މީހުންނާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވިސްނޭނީ. އޭނާ އެކީ ހަމަ އުޅެން އެއްކަލަ ލުއިތަކުގަ ހިފަން މަސައްކަތް ކުރަން އުޅޭ މީހެކޭ. ލުއިތަކުގަ ހިފަން މަސައްކަތް ކުރާ މީ. އިބްނު ޢައްބާސް ވެސް އެބައިންތަ ވިދާޅުވެފަ، "من تتبع الرخص فقد تزندق." އެ ހުރިހާ ލުއިތަކެއް ހޯދާ، ލުއިތަކުގަ ހިފަން މަސައްކަތް ކުރާ މީހާ އޭނައަކީ ޒިންދީޤެކޭ އޭނައަކީ. އެތީސްޓެކޭ އޭނައަކީ. އިބްނު ޢައްބާސް ވިދާޅުވެފަ އޭނީ. އެހެންމަ އެހެނެއް ނޫން އަޅުގަނޑުމެން ބަލާނީ. ބަލަން ޖެހޭނެ އަސްލު މިހާރު ދަތުރުގެ ބުރަޔަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުއްދަ އަޅުގަނޑުމެން ދެއްވީ. އެ ހުއްދަ އެބަ. އެހެންމަ އެ ހުއްދައިގަ އަޅުގަނޑުމެން ހިފާށޭ އޭގެ ހައްގު ގޮތުގަ. ހައްގު ގޮތުގަ ހިފާ އެ ހުއްދައިގަ. އެމަ އެއީ ދަތުރަކީ ބުރަ އެއްޗަކަށް ވާތީވެ، ހަމަ މަތިން ދަތުރު ކުރިޔަކަސް ހަގީގަތުގަ ބުރައޭ ދަތުރު. އަޅުގަނޑުމެން އެއާޕޯޓަށް ދާން އެބަ ޖެހޭ 3 ގަޑިއިރު ކުރިން. ދަތުރު ފެށުމުގެ 3 ގަޑިއިރު ކުރިން ގޮސް އެތާނގަ އެތައް ސަކަރާތެއް ޖަހަން އެބަ ޖެހޭ އެއާޕޯޓް ތެރޭގަ. މިހާ ވަރުބަލިވެފަ ހުންނަނީ. އަދި މަތިން ދަތުރު ކުރިޔަކަސް ވަކި ލުޔެއް ނޫން. ދަތުރު ހަމަ ދަތުރު ގޮތުގަ އިންނަނީ ބުރަ. އެ ބުރަތަކަށްޓަކާ އަސްލު ހަގީގަތުގަ އޭނީ ހަމަ އެ ގޮތަށް ލުއި ދެއްވާފަ. އެހެންމަ އެ ލުއިގަ ހިފާށޭ، އޭގެ ހިފުން ހައްގުވެގެންވާ ގޮތުގަ މާނަޔަކީ އެއްވެސް ބުރައެއް ނެތިޔާ ހުރިހާ އަޞްޙާބު ބޭކަލުން ވެސް އެކަމާ ރިޢާޔަތް ކުރައްވާފަ އެބަ ހުރި. ދަތުރުމަތީގެ ރޯދަ ވެސް ފަހުން ބައެއް ބޭކަލުން އެބަ ހިއްޕަވާ. ސަބަބަކީ ބޭކަލުންނަށް ވިސްނިވަޑައިގަތީ ހުއްދައިގަ އަސްލު އަހަރެމެން ހިފަން ޖެހޭނީ ހައްގު ގޮތުގައި ހިފަން ޖެހޭނީ. އެ ބުރަ ދަތުރުގެ ބުރަ އެއްގޮތަކަސް ނެތިއްޖެ ކަމުގަ ވާނަމަ، އެ ހުއްދަ ބާއިންދާށޭ އިންގޮތަށް. އެ ފުރިހަމަ ގޮތުގަ ކުރާށޭ. ޢާއިޝަތުގެފާނު ވެސް އެ ކަނބަލުންނަކީ އެއީ އަންހެނުންނަކީ އެއީ ދަތުރުމަތީގަ މާ ބުރައެއް ޖެހިވަޑައިގަންނަވާ ބޭކަނބަލުންނެއް ނޫން. އެ ބޭކަލުން ތިއްބަވާނީ ހައުދަޖުގަ. އެ ޖަމަލު މަތީ އިންނަ ގޭގަ. ގެއެއްހެން ހަދާފަ އިންނަ އެ ތީގަ ނުލާކު އަރާމުގައި ބޭކަނބަލުން ތިއްބަވާނީ. ޢާއިޝަތުގެފާނު ވެސް ހިއްޕަވާ ރޯދަ ދަތުރުމަތީގަ. އެއީ އެއްވެސް ބުރައެއް ޖެހިވަޑައެއް ނުގަންނަވާ އެކަމަނާއަކަށް. އެހެންކަމުން ހިއްޕަވާ އެބަ ރޯދަ. އެހެންވީމަ ރޯދަ ދޫކޮށްލުން ވެސް އޮތީ ހުއްދަ ކުރައްވާފަ. އެއީ ކީއްވެގެން؟ އެ ދަތުރުގެ ބުރައަށްޓަކާ. އެހެންވީމަ އެ ބުރަ އައިސްފިއްޔާ ރޯދަ ދޫކޮށްލާ. އެއީ މައްކާ ފަތަޙައިގެ ދުވަހުގަ ﷲގެ ނަބިއްޔާ އަށް ފެނިވަޑައިގެންނެވި ބައެއް މީހުން، ބައެއް ބޭކަލުން ރޯދައަށް ތިއްބަވަނިކޮށް، ވަރުބަލިވެގެން އެ ބޭކަލުން އުޅުއްވާ މަންޒަރު ފެނިވަޑައިގެން، އެކަލޭގެފާނު ދެންނެވި އެންމެންނަށް ރޯދަ ދޫކޮށްލަން އަމުރު ކުރެއްވި. އެހެންވީމަ އެ ބުރައަށްޓަކައި، އެ ބުރަޔަށޭ ބޮޑަށް އެނީ ރިޢާޔަތް ކުރެވިފަ. އެހެންވީމަ އެ ބުރަ އިނދެއްޖިއްޔާ އެ ހުއްދާގެ ހިފާ، ބުރަ ނެތިއްޔާ ހުއްދާގެ ނުހިފުން ރަނގަޅީ، ފުރިހަމަޔަށް ކޮށްލުން ރަނގަޅީ. އެއީ ކޮންމެހެން ލާޒިމެއް ނޫން އޭނާ އެކަން އޭގެ ހިފުމެއް. ހަމަ މިސާލަކަށް ދަތުރެއްގަ ގޮއްސިއްޔާ ހަމަ ގަސްރެއް ކުރަން ޖެހޭނީ ނޫން. އެގޮތަކަށް ނޫން އޭނީ. އޭނަ ދެއްވާފައި ހުއްދައެއް އެއީ. އެ ހުއްދަ އޭނަ ވެސް ވިސްނާ އެ ހުއްދަޔަށް. ތިމަންނަ އަށް ބުރައޭ މި ދަތުރުގަ، އެމަ ތިމަންނަ ހިފާނަމޭ ހުއްދައިގަ. އޭނާ ވިސްނާ ތިމަންނައަކަށް އެއްވެސް ބުރައެއް ނެތޭ މި ދަތުރަކު. ހަމަ އަރާމުގައި ތިމަންނަ މި ދަތުރުގަ މީނީ، އެމަ ތިމަންނަ ކުރާނީ ފުރިހަމައަށޭ. އެއީ އެންމެ ބުއްދިވެރި ގޮތް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މިސްކިތާ 200 ފޫޓު މި ކައިރީގަ ހިސާބުތަކުގަ މި ތިބޭ ފިރިހެނުން ގޭގަ ނަމާދު ކުރުމުގެ ޙުކުމަކީ ކޮބާތޯއޭ؟ އާދެ، މިސްކިތާ 200 ފޫޓެއް ނޫނޭ، މިސްކިތާ ފިރިހެނުން ބާލިޣުވެފަ ތިބޭ ފިރިހެނުން ޝަރުޢީ ޢުޛުރެއް ނެތިއްޖިއްޔާ، ޖަމާޢަތަށް ދިޔުމަކީ އެއީ ވާޖިބެއް، އެއީ ފަރުޟެއް އެއީ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަވަނީ، "واركعوا مع الراكعين." ތިޔަބައިމީހުން ރުކޫޢު ކުރާށޭ، ރުކޫޢު ކުރާ މީހުންނާ އެކުގަ. މާނައަކީ ނަމާދު ކުރާށޭ، ނަމާދު ކުރާ މީހުންނާ އެކުގަ ޖަމާޢަތުގަ. ދެން އަނެއްކާ ޖަމާޢަތަށް ޙާޟިރު ނުވާ މީހުންނަށް ވަޢީދުގެ ބަސްފުޅު ވެސް އެހެރީ އައިސްފަ. ދެން އަނެއްކާ އެންމެ ނުރައްކާތެރި ޙާލަތުގަ މީސްތަކުން ތިބޭ އިރުގަ ވެސް ޖަމާޢަތް ޤާއިމް ކުރެވުމަށް އޮތީ ﷲ އަންގަވާފަ. ޖަމާޢަތް ޤާއިމް ކުރުމަށް އޮތީ އަންގަވާފަ. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ ކަލޭގެފާނު އެބައިމީހުންގެ ތެރޭގަ ވެއްޖެ ކަމުގަ ވާނަމަ، އެބައިމީހުންނަށް ނަމާދު ޤާއިމް ކޮށްދެއްވާށޭ ޖަމާޢަތުގަ. فأقمت لهم الصلاة. ނަމާދު އެބައިމީހުންނަށް ޖަމާޢަތުގަ ޤާއިމް ކޮށްދެއްވާށޭ. وإذا كنت فيهم فأقمت لهم الصلاة. އެއީ ހަނގުރާމައިގެ މައިދާނުގައި. ކަލޭގެފާނު އެބައިމީހުންގެ ތެރޭގަ ހުންނެވި ކަމުގަ ވާނަމަ، ޖަމާޢަތް ޤާއިމް ކޮށްދެއްވާށޭ ހަނގުރާމައިގެ ތެރޭގަ ވެސް. ޚައުފުގެ ނަމާދު އޮތީ ޖަމާޢަތުގަ ކުރަން. ޖަމާޢަތުގެ ކާފިރުންގެ ހަމަލާތައް ބަދަލުވަމުން ދާ އިރުގަ ވެސް ޖަމާޢަތް ދޫކޮށް ނުލަން އޮތީ އަންގަވާފަ. އެމަ އެއީ ވަރަށް ވަރުގަދައިން އަމުރު ކުރައްވާފަ އޮތް ކަމެއް އެއީ. ޖަމާޢަތުގެ ފިރިހެނުން ނަމާދު ކުރަން. އެމަ ފިރިހެނުންނަށް ފަރުޟެއް. އެހެންކަމުން ހަމަ ވަރަށް ގިނަ ޢިލްމުވެރިން ވިދާޅުވޭ އެއީ ވާޖިބެއް ކަމަށް ޖަމާޢަތުގެ ނަމާދު ކުރުމަކީ. ޝަރުޢީ ޢުޛުރެއް ނެތި ޖަމާޢަތް ދޫކޮށްލާ މީހުން ފާފަވެރި ވާނެ. އެއީ ކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ ތިމަން ކަލޭގެފާނު ގަސްތު ކުރެއްވީމޭ، މީހަކު ލައްވަ ބަންގި ގޮއްވާ، އޭނަ ލައްވަ ޤަމަތް ދެއްވާ، އޭނަ ލައްވަ އިމާމްވެ ނަމާދު ކުރުވާ، ދެން ޖަމާޢަތަށް ޙާޟިރު ނުވެ ތިބީ ކޮންބައެއްތޯ ބައްލަވަން ތިމަން ކަލޭގެފާނު ވަޑައިގެން، ސިއްރު ސިއްރުން ވަޑައިގެން، އެ ގޭގަ، ގޭތަކުގަ ނަމާދު ކުރަން މި ތިބޭ މީހުން. ޖަމާޢަތަށް ޙާޟިރު ނުވެ. އެމީހުން އެހެން ގެތަކުގަ ނަމާދު ކުރަން ތިއްބާ، އެމީހުންގެ މައްޗަށް އެ ގެތައް އަންދާލައްވަން ތިމަން ކަލޭގެފާނު ގަސްތު ކުރެއްވީމޭ. ގަސްތު ކުރެއްވީމޭ. އަދި އެހެން ޙަދީޘެއްގެ އެހެން ރިވާޔަތެއްގަ ވޭ، އެ ގޭތެރޭގެ ކުޑަކުދިންނާ އަންހެނުން ނުވާނަމަ ހުޅު ޖެއްސެވީމުއޭ. ހުޅު ޖެއްސެވީމުއޭ ތިމަން ކަލޭގެފާނު. އެއީ އަންހެނުންނާ ކުޑަކުދިންނަށް ޖަމާޢަތެއް ވާޖިބެއް ނޫންތާ؟ އެހެންވެގެން ކަލޭގެފާނު ހުޅު ނުޖެއްސެވީ. އެމީހުން އެހެން ތިބެ އަންދާލެއްވީމުއޭ ގެ އެހެން ނޫންނަމަ. އެހާ ވަރުގަދަ ވަޢީދު ވެސް އައިސްފަ އޮތީ. އެހެންމަ ޝަރުޢީ ޢުޛުރެއް ނެތި ފިރިހެނަކު ގޭގަ ހުރެގެން ނަމާދު ކުރުން އެއީ ވަރަށް ގޯސް ކަމެއް އެއީ. ޖަމާޢަތަށް ޙާޟިރު ނުވެ. ޖަމާޢަތަށް ޖެހެނީ ދާން. އޭނަ ޖަމާޢަތަށް ދާން ޖެހެނީ ޝަރުޢީ ޢުޛުރެއް ނެތި. އެހެންވީމަ ޝަރުޢީ ޢުޛުރުތަކުގެ ތެރޭގަ މިސާލަކަށް ބޯކޮށް ވާރޭ ވެހުން، ބަލިވުން، ދުޝްމަނެއްގެ ހަމަލާއެއްގެ ބިރު އޮތުން، ގެޔަށް ވަގަކު ވަދެދާނެ ކަމުގެ ބިރު އޮތުން، ވަގުން އުޅޭ ސަރަހައްދެއްގަ މިސާލަކަށް. އެ ކަހަލަ ޝަރުޢީ ޢުޛުރުތައް މިހިރީ. އެ ބާވަތުގެ ޢުޛުރުތައް މިހިރީ. އެ ކަހަލަ ޢުޛުރެއް ނެތިއްޔާ އޭނަ ޖެހޭނެ ޙާޟިރުވާން ޖަމާޢަތަށް. ފިރިހެނުން. އެހެން ނޫނިއްޔާ ފާފަވެރިވާނެ. ޖަމާޢަތަށް ނުގޮސް ގޭގަ ނަމާދު ކުރީމަ ފާފަވެރިވާނެ. ޝަރުޢީ ޢުޛުރެއް ނެތި ގޭގަ ނަމާދު ކުރީމަ ފާފަވެރިވާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ކައިވެނި ކޮށްގެން އުޅޭ ފިރިހެނަށް ދެ އަނތްބަށް ނުވަތަ ތިން އަނތްބަށް ކައިވެނި ކުރަން ޝަރުޠުތަކެއް ފުރިހަމަވާން ޖެހޭނެތޯއޭ؟ އާނއެކޭ ނަމަ އެ ޝަރުޠުތަކަކީ ކޮބައިތޯއޭ؟ އާދެ، ދެ އަނތްބަށް ނުވަތަ ތިން އަނތްބަށް ނުވަތަ ހަތަރު އަނތްބަށް ކައިވެނި ކުރާ މީހާގެ އެބަ ހުރި ޝަރުޠުތަކެއް ފުރިހަމަވާން ޖެހޭ. އެއީ މާލީ ގޮތުންނާ ޖިސްމާނީ ގޮތުން އޭނާގެ ކިބާގަ ކުޅަދާނަކަން ހުރުން. އެއީ ފުރަތަމަ ކަމަކަށް. ދެވަނަ ކަމަކަށް މިއަންނަނީ އަދުލުވެރި ވެވޭނެ ކަމުގެ ޔަގީންކަން އޮތުން. ހުރިހާ އަނބިންގެ މެދުގަ އަދުލުވެރި ވާނެ ކަމަށް. އަދުލުވެރިވުން މިއިންނަނީ ދެ ކަމެއްގަ. އެއްކަމަކީ ހަރަދު، އަނެއްކަމަކީ ރޭގަނޑު އަނބިންގެ ކައިރީގަ ހޭދަކުރުން. ރޭކުރުމެއް ނޫން. މާނައަކީ އެއްދާން ކުރުމެއް ނޫން. ރޭގަނޑު ހޭދަކުރުން. މަބީތު އިނީ، މަބީތު. މަބީތަކީ އެއީ ކަނބަލުން ކައިރީގަ ރޭގަނޑު ހޭދަކުރުން. އެ ރޭ ހޭދަކުރަން ޖެހޭނެ އެ ކަނބަލަކަށް އޮންނަ ރޭ ކަނބަލެއްގެ ކައިރީގަ އެއީ އެއްދާން ކުރުން ހަމަ ހަމައެއް ނުކުރެވޭނެތާ. އެއްދާން ކުރުމެއް ނޫން. ދެން ބައެއް މީހުންނަށް ވިސްނިފަ މިއިންނަނީ އެއްދާން ކުރުމެއް. އެއްދާން ކުރުމެއް ނޫން. އެއީ ރޭގަނޑު ހޭދަކުރުން ހަމަ ހަމަ ކުރަން ޖެހޭނެ. ރޭތައް ބަހަން ޖެހޭނެ އެއްވަރަކަށް. ދެން ޚަރަދު. ޚަރަދު ބަހަން ޖެހޭނީ އެއްވަރަކަށް. ޚަރަދު ކުރަން ޖެހޭނެ އެއްވަރަކަށް. ދެން ބައެއް ފަހަރު ހުންނާނެ މިސާލަކަށް އެއް އަނބެއް ކައިރީގަ ދަރިން ތިބި އަނބިން. ދަރިން ތިބި އަނބިން. އެމަ ދަރިން ތިބި އަނބިން އެ ދަރިންގެ ޚަރަދު އެއީ އަދި ވަކި ޚަރަދެއް އެއީ. އެ ޚަރަދާ އެއްކޮށް އަނބިމީހާ ޚަރަދު ދޭއިރުގަ ބައެއް އަނބިންނަށް ހީވާނެ އޭނާ އެ އަނބަށް އެދެނީ މާ ގިނައިންނޭ ޚަރަދު. އެ ގިނައިންނެއް ނޫނޭ ދެނީ އެ. އެ ދެނީ ދަރިންގެ ޚަރަދާ އެއްކޮށް އޭނާ އެ ދެނީ. އެމަ އެޔަށް ވިސްނަން ޖެހޭނެ. ދަރިން ތިބި މީހުންނަށް ތަފާތުވާނެތާ ޚަރަދު. އެއްވަރެއް ނުކުރެވޭނެތާ އެ ދަރިން ތިބި މީހުންނާ ދަރިން ނެތް މީހުންނާ. އެކަމުގެ އެއްވަރެއް ނުކުރެވޭނެ. އެހެންމަ އޭ ދެން އެ މީހުން އަމިއްލައަށް އެޑްޖަސްޓް ކުރާނީ އެ ފިރިމީހާޔާ، އޭތި އެ ރަށެއްގަ ނުވަތަ އެ މުޖުތަމައެއްގަ އުސޫލު އޮންނަ ގޮތެއްގެ މަތިން އޭނާ އޭތި އެޑްޖަސްޓް ކުރާނީ. ދެން މި ކުރިން ބަޔާން ކުރުނު ފަދައިން ޖިސްމާނީ ގޮތުންނާ މާލީ ގޮތުން ކުޅަދާނަކަން ހުރުން. މިހާރު މާލީ ގޮތުން މުދަލެއް ނެތް. އޭނާ ބޭނުންވަނީ ހަތަރު އަނބިންނާ ކާވެނި ކުރަން. އޭނާއަކަށް ހުއްދައެއް ނުވާނެ، މުއްދާ ނެތީއަކާއެއް. އެއީ އެ ހަތަރު އަނބިންނަށް ޚަރަދު ކުރުމުގެ ކުޅަދާނަކަން އޭނާ ކިބާގަ ހުންނަން ޖެހޭނެ. އެއީ ﷲ ކީރިތި ޤުރުއާނުގަ އަންގަވާފައި، "وعلى المولود له رزقهن وكسوتهن بالمعروف." އެ ބައްޕަ މީހާއަށް އޮތް ހައްގެކޭ އެއީ. އެ ކަނބަލުންނަށް ކާންދިނުމާ، ފޭރާންދިނުމާ، އެ ކަނބަލުންނަށް ޚަރަދު ކުރުން. އެއީ ބައްޕަ މީހާއަށް އޮތް ހައްގެއް. އެހެންމަ އޭނާ އެ ޚަރަދު ކުރުމަށް ކުޅަދާނަ އޭނާ ކިބާގަ ނެތިޔަކާ އޭނާ އިނދެގެން ނުވާނެ. އެކަކާވެސް އިނދެގެން ނުވާނެ. އެކަކާވެސް އިނދެގެނެއް ނުވާނެ އޭނާ ޚަރަދު ކުރުމަށް ކުޅަދާނަކަން ނެތިޔަކާ. އޭނާ އޮންނާނެ ރޯދަ ހިފުން. ރޯދަ ހިފުން އޮތީ. އެ ގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ އޮތީ، "من استطاع منكم الباءة فليتزوج." ތިޔަބައިމީހުންގެ ތެރެއިން ކާވެނި ކުރުމުގެ ކުޅަދާނަކަން ދެގޮތުން ވެސް ހުރެއްޖެ މީހާ، އޭނާ އަވަހަށް ކާވެނި ކުރާށޭ. ޖިސްމާނީ ގޮތުންނާ މާލީ ގޮތުން ކުޅަދާނަކަން ހުރި ކޮންމެ މީހަކު އަވަހަށް ކާވެނި ކުރާށޭ. "فمن لم يستطع فعليه بالصوم." އެ ކާވެނި ކުރުމަށް ކުޅަދާނަކަން އެ ދެގޮތުން ކުރެ ގޮތަކުން ނެތް މީހާ، އޭނާ އޮތީ ރޯދަ ހިފުމޭ. ރޯދަ ހިފުމޭ، "فإنه له وجاء." އެކަން އޭނާއަށް އެ ޝަހުވަތްތެރިކަން މަތަކޮށްދޭ އައްޑަނައެއް ގޮތުގަ ވެގެން ދާނެ ރޯދަ. އެހެންމާ އެ އަނެއް ޚަރަދު ކުރުމުގެ ބައި އޭނާ ކިބާގަ ހުންނަން ޖެހޭ. ދެން ޖިސްމާނީ ގޮތުން ބައެއް މީހުން ތިބޭ މިސާލަކަށް ބަލިކަށި މީހުން ނުވަތަ ޞިއްޙީ ގޮތުން މައްސަލަ ހުންނަ މީހުން. މިސާލަކަށް އަންހެން މީހާވެސް އަނބި މީހާވެސް ބޭނުންވާނެތާ އޭނާގެ ޝަހުވާނީ އެދުން ފުއްދާދޭން ފިރިމީހާ. އެކަން މިސާލަކަށް އޭނާ ހާސިލު ކޮށްދެވެން ނެތްކަމުގަ ވެއްޖެ އޭނާ ކޮށްގެން ނުވާނެ އެ މީހަކަށް ދެވޭ ގެއްލުމެއް އޭރުން. އެ އަނބި މީހާ އެގޮތަށް އޭނާ އެބަ އިނގޭ ތިމަންނަގެ ހަށިގަނޑުގަ އެހާ ބާރު ނެތްކަން، ޖިސްމާނީ ގޮތުން ތިމަންނަ ކުޅަދާނަކަން ނެތްކަން. އެހެން ވެއްޖިއްޔާ އޭނާ މިސާލަކަށް ދެން މިހާރު އެބަހުރި ބޭސް ފަރުވާ ކޮށްގެން ވެސް ރަނގަޅު ކުރެވެން އެބަހުރިތާ. އެހެން ވެއްޖިއްޔާ އޭނާ ކާވެނި ކުރަން ބޭނުމީ އޭނާ ބޭސް ފަރުވާ ކޮށްގެން ރަނގަޅު ކުރޭ. ބޭސް ފަރުވާ ކޮށްގެން ރަނގަޅު ނުވެއްޖިއްޔާ އޭނާ ކާވެނި ކޮށްގެން ނުވާނެ. އޭނާ ކާވެނި ކޮށްގެން ނުވާނެ. ދެން އެހެންމާ އެ ގިނަ އަނބިންނާ ކާވެނި ކުރަން ޖެހެނީ މި ޝަރުޠުތައް ފުރިހަމަ ވަންޏާ. ދެން ކީރިތި ޤުރުއާނުގަ އޮތީ އަންގަވާފަ، "وإن خفتم ألا تعدلوا فواحدة." ތިޔަބައިމީހުންނަށް އަދުލުވެރި ނުވެވިދާނެ ކަމުގަ، އަނބިންގެ މެދުގަ އަދުލުވެރި ނުވެވިދާނެ ކަމުގެ ބިރު އޮވެއްޖިއްޔާ، އެކަކާ އިންނާށޭ. އޭރުން ދެން އެކަކާ އިންނަން ޖެހޭނީ. ގިނަ މީހުންނާ އިނދެގެން ނުވާނެ އޭރަކަށް. އެމަ މި ޝަރުޠުތައް ފުރިހަމަ ވާން ޖެހޭނެ. އެމަ ހަމަ ކޮންމެ މީހަކަށް ﷲ ދޫކޮށްލައްވާފައެއް ނެތޭ ހަތަރު މީހުންނާ ކާވެނި ކުރާކަށް. ހަމަ ޖެހުނު މީހަކު ހަތަރު މީހުން ނަގައިގެން ހަތަރު މީހުންނާ ކާވެނި ކުރާކަށް އެހެނެއް ނެތް އަންގަވާފައެއް. އޭގެ ޝަރުޠުތައް އެބަހުރި، އެ ޝަރުޠުތައް ފުރިހަމަ ވަންޏާ އިންނަން ޖެހޭނީ. މިހާރު އަދުލުވެރި ނުވެވިދާނެ ކަމުގެ ބިރު އޮވެއްޖިއްޔާ އޮތީ އެކަކާ އިންނާރޭ، އެކަކުން ފުއްދާރޭ. އަދުލުވެރި ވެވިދާނެ ކަމުގެ ޔަގީންކަން އޮންނަ، އަދުލުވެރި ވާނެ ކަމުގެ ޔަގީންކަން އޮންނަން ޖެހޭނެ އޭނާއަށް. އޭރުން އޭނާ އިންނަން ޖެހޭނީ ދެ މީހުންނާ ނުވަތަ ތިން މީހުންނާ ނުވަތަ ހަތަރު މީހުންނާ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މަލާއިކަތް ބޭކަލުން މިގޮތަށް މި ނަން ބޭނުންކުރެވިދާނެތޯއޭ؟ ބޭކަލުން މިގޮތަށް މި ނަމުގަ ހިމަނައިގެން. އާދެ، މިހާރު އެއީ ދެން އަޅުގަނޑުމެން މި ދިވެހިންގެ ތެރޭގަ އަންނަ މައްސަލައެއް. އެއީ ބޭކަލުންނޭ ކީމާ އެ ޖިންސަކަށް ނިސްބަތް ކުރެވުނީ ނޫން ހެއްޔޭ؟ އެގޮތަށް އެބަ ބޭފުޅުންނޭ ވެސް އެބަ ތިބޭފުޅުން. އަންހެނުންނާ ފިރިހެނުންނާ ވައްސުންވެގެން ތިބޭ ތަނުގަ އެންމެންނާ މުޚާޠަބުކޮށް ތިބޭފުޅުންނޭ ވެސް އެބަ ކިޔަނީ. ބަހުގެ ހުރި މައްސަލައެއް އެއީ. މިހާރު ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޒައްކަރު ކޮށްގެންނަވާފަ ހުރި ގިނަ ޞީޣާތައް އެބޭކަލުންނާ، މަލާއިކަތް ބޭކަލުންނާ. ގިނައިން ހުރި ހަމަ މުޒައްކަރު ކޮށްގެންނަވާފަ. މިހާރު އެ މުޒައްކަރު ކޮށްގެންނަވާފަ ހުރުން އެއީ ޖިންސަކަށް ނިސްބަތްވުމެއް ނޫނޭ އެއީކީއެއް. ލާޒިމެއް ނޫނޭ. އެގޮތަށް މިސާލަކަށް ބައިވަރު އެއްޗިހި ވެސް ދުނިޔޭގެ މުޅި ޖަމާދާތު އެއްޗިއްސަށް ވެސް އެ އޮންނަނީ މުޒައްކަރު މުއައްނަސްކޮށް ނިސްބަތްވެ. މިސާލަކަށް އިރު، އިރަށް އެ އިންނަނީ އަންހެންކޮށް ނިސްބަތް ކުރެވިފަ. والشمس وضحاها. އަންހެންކޮށް އެ ނިސްބަތް ކުރައްވާފަ. ޖަހަންނަމް، ނަރަކަ، ނަރަކައަށް ވެސް އިންނަ އަންހެންކޮށް ނިސްބަތް ކުރައްވާފަ. އޭގެ މާނައަކީ ޖިންސަކަށް ނިސްބަތްވީކީ ނޫނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާނގެ ކީރިތި ޤުރުއާނުގަ އިންނަނީ ފިރިހެންކޮށް ނިސްބަތް ކުރައްވާފަ. އޭގެ މާނައަކީ ޖިންސު ނިސްބަތްވީކީ ނޫނޭ އެއީ. އެގޮތަށް އަދި އަޔަސް. އެއީ އަޅުގަނޑުމެންގެ ބަހުގަ އިންނަ މައްސަލައެއް. އެއީ މިސާލަކަށް އަރަބިންގެ ތެރެއަކު ވެސް ސުވާލެއް ނާދޭ. އަރަބިންގެ ތެރެއަކު. އަރަބިންނަށް ފަހުމްވާނެ އެގޮތަށް އަދި އަޔަކަސް އެއީ ސީދާ އެ ޖިންސު ނިސްބަތްވީކީ ނޫންކަން ސީދާ އެއީ. ދެން އަޅުގަނޑުމެން ބޭކަލުންނާ ބޭކަނބަލުންނާ މިހެން ކިޔާތީވެ އަޅުގަނޑުމެންނަށް ކުއްލިއަކަށް ހިތަށް މިއަރަނީ. އެހެންމާ އެ މައްސަލައެއް ނޫން. އެއީ ހަމަ އެންމެ ކުރީއްސުރެވެސް ކިޔަމުން އައީ އެ ބޭކަލުން، މަލާއިކަތް ބޭކަލުންނޭ އައީ. އެހެންމާ އެއީ އަޅުގަނޑުމެން އެ ބޭކަލުން ފިރިހެން ވައްތަރަށް ނިސްބަތް ކުރީކީ ނޫނޭ. އެއީ މާތްކޮށް އަޅުގަނޑުމެން ބޭނުން މި ކުރަނީ އެގޮތަށް އެ ބޭކަލުން، މަލާއިކަތް ބޭކަލުން. އާންމު ގޮތެއްގަ ބޮޑަށް މާތް ކުރުމަށްވެސް އިންނަނީ ފިރިހެން ވައްތަރު ބޭނުންކޮށްފަ. އެއްޗިއްސަށްވެސް އިންނަނީ ފިރިހެން ވައްތަރު ބޭނުންކޮށްފަ މާތްކޮށްލުމަށްޓަކާ. އެ ގިނަ ފަހަރަށް އިންނަނީ. އެއީ ފިރިހެން ވައްތަރު އަންހެން ވައްތަރަށް ވުރެ މާތްވެގެން ވާތީވެ. އެގޮތަށްވެސް އެބަ އިނދޭ އައިސްފަ. އެހެންމާ އެއީ ޖިންސުން ވަކި ކުރުމެއް ނޫން އެއީކީއެއް. އެއީ މާތްކޮށްލުމަށްޓަކާ އެގޮތަށް ބޭކަލުން އަޅުގަނޑުމެން މި ކިޔަނީ. އާދެ. ދެންމެ ސުވާލަކީ، 7 އަހަރުގެ ކުއްޖެއްގެ ކައިރީގަ އޭނަ އިތުބާރު ކުރެވޭ މަގާމެއްގަ ހުރި މީހަކު އައިސް މި ބުނަނީއޭ ނަމާދުގަ ސަވާބު ދެއްވާނީ މަލާއިކަތް ބޭކަލުން ވަޑައިގެން އެ ކުއްޖެއްގެ މި ނޭފަތުގެ ތެރެއިން ލާފައޭ. މީ އެވެސް ހަގީގަތެއް އޮތް ވާހަކައެއްތޯއޭ މީ؟ 7 އަހަރުގެ ކުއްޖެއް ކައިރީގަ؟ 7 އަހަރު ކުއްޖެއް ކައިރީގަ އޭނަގެ އިތުބާރު ހިފޭ މަގާމެއްގަ ހުރި މި ބޮޑު މީހަކު މި ކަން ވިސްނާދިނުމަށްޓަކާ މިހެންނޭ މި ބުނަނީ. މީ އެއްވެސް ހަގީގަތެއް އޮތް ނަމާދު ކުރީމަ ނޭފަތު ތެރެއިން؟ ނޭފަތު ތެރެއިންނޭ މަލާއިކަތް ބޭކަލުން ވަޑައިގެން ސަވާބު ދެއްވަނީ. އެއްވެސް ހަގީގަތެއް ހުރި ވާހަކައެއް ނޫން. އެއީ ދެން އެ ކުއްޖާ ކުޑަވީމާ ވެސް އޭނާ އެކަހަލަ އެއްޗެއް ފަހަރެއްގަ އޭނާ ބޭނުންވާ އެއްޗެއް ވިސްނައިދިނުމަށްޓަކާ ވެސް އޭނާ ބުނެފާނެ. އެއްވެސް ހަގީގަތެއް އޮތް ވާހަކައެއް ނޫން. އެއީކީއެއް ސަވާބާ އަޒާބު ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މަލާއިކަތް ބޭކަލުން ލިޔުއްވަވާނީ. އެ ބޭކަލުން ލިޔުއްވަވާނީ އަޅުތަކުން ކުރާ ޢަމަލުތައް. އެކަމަކު އެ 7 އަހަރުގެ ކުއްޖާއީ އަދި ބާލިޣު ނުވާ ކުއްޖެއް. އެ ކުއްޖާ ކުރާ ކަންތައްތަކެއް އެ ބޭކަލުން ވެސް ލިޔުއްވާނެ. އެ ބޭކަލުން ވެސް ލިޔުއްވާނެ އެ ކުއްޖާ ކުރާ ކަންތައްތަކެއް. އެ ބޭކަލުން ލިޔުއްވާނީ އެ ބާލިޣު ވީމާ، ކުޑަ ކުއްޖާ ބާލިޣު ވީމާ، އެ ބޮޑު ވީމާ، އޭނާ ކުރާ ކަންތައް އެ ބޭކަލުން ލިޔުއްވާނީ. އެ ލިޔުއްވަނީ އެއީ ޤިޔާމަތްދުވަހުގަ އެ ހަގީގަތުގަ އިންސާނާ އިންކާރު ކުރާނެތީވެ އެ ލިޔުއްވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުލިޔުއްވިޔަސް އެކަލާނގެ ހިސާބު ބެއްލެވުމަށް ފުދިވޮޑިގަންނަވާ. ނުލިޔުއްވިޔަސް. އެކަމް މަލާއިކަތް ބޭކަލުން ޤިޔާމަތްދުވަހުގަ އެ ބޭކަލުން ފަތްފުށްތައް ހިއްޕަވައިގެން ވަޑައިގަންނަވާނެ ﷲ ގެ ޙަޟްރަތަށް. ވަޑައިގެން ދަންނަވާނެ، وقال قرينه هذا ما لدي عتيد. އެ ކޮންމެ މީހަކަށް ވެސް ކަނޑައެޅިގެންވާ ޤަރީނު، އޭނާގެ ކަންތައްތައް ލިޔުއްވުމަށް ހަވާލުވެ ހުންނަވާ މަލާއިކަތާ، އެ މަލާއިކަތާ ވަޑައިގަންނަވާނެ ﷲ ގެ ޙަޟްރަތަށް އޭނާގެ ފަތްފުށްތައް ހިއްޕަވައިގެން. ވަޑައިގެން ދަންނަވާނެ މި ތިމަންނަ ލިޔުނު އެއްޗެއް ހާޒިރު ކުރައްވާފައި، ހުރިހާ އެއްޗެއް ހާޒިރު ކުރެވޭނެ ދުވަހުގަ. ހާޒިރު ކުރެވި ހިސާބު ވެސް އެހާ ފަސޭހައިން ﷲ އެއްވެސް ކަމެއް އުނދަގޫވެ ދަތިވެގެން ނުވާނެ. ހުރިހާ ކަމެއް ކަލާނގެ ފަސޭހަ. އަނެއްކާ ކަލާނގެއީ، إن الله سريع الحساب، އެންމެ އަވަހަށް ހިސާބު ބައްލަވަޑައިގެންވާ އިލާހު އެއީ. ހިނދުކޮޅެއް ތެރޭގަ އެންމެންގެ ހިސާބު ނިންމަވާލައްވާނެ ކަލާނގެ. އަދި ނިންމަވާލެވުމަށް ފަހުގަ އެންމެންގެ ފަތްފުށްތައް އެންމެން ކުރިމަތީގަ ހުޅުވާލެވޭނެ. ކޮށްފަ ހުރި ހުރިހާ ކަމެއް ފެންނަން ހުންނާނެ ސާފުކޮށް. އޭނައަކަށް ނީންނާނެ އެއްވެސް ކަމަކަށް އިންކާރު ކުރެވޭކަށް. އެކަމަކުވެސް މި ނުލަފާ އިންސާނާ، މި ގޮތް ދޫނުކުރާ މީހެއްވިއްޔާ މި އިންސާނާއަކީ. އެވަރުން ވެސް އިންކާރު ކުރާނެ. ހުރިހާ އެއްޗެއް އޮތީ ފެންނަން ފަތުގަ. ހަމަ ކުރި ހުރިހާ ކަމެއް އޮތީ ސާފުކޮށް ފެންނަން ފަތުގަ. އަދި އޮތީ އެ މީހުން މުޖުރިމުން ގަނޑު އޮތީ وترى المجرمين مشفقين مما فيه. އެ މުޖުރިމުން އެ ދުވަހުގެ ނުބައިކޮށް ދުނިޔެމަތީ އުޅުނު މީހުން އެ މީހުންގެ ފަތްފުށްތައް ފެނިފަ އޭ އޮތީ ހުރިހާ ކަމެއް ފެންނަން. އެ މީހުން އޭގަ ހުރި އެއްޗަކާ މެދުގަ ބިރުން އުޅޭތީވެ ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ. وترى المجرمين مشفقين مما فيه ويقولون مال هذا الكتاب. އަދި މި ބުނާނެތޭ މި ފަތަށް މިއޮތީ ކީއްވެފަ ހެއްޔޭ؟ لا يغادر صغيرة ولا كبيرة إلا أحصاها. މީގަ ނެތޭ ކުޑަވެސް އެއްޗެއް ބޮޑުވެސް އެއްޗެއް ނުލިޔުއްވާ ދޫކޮށްލައްވާފަ. ހުރިހާ އެއްޗެއް މި ހިމަނުއްވާފަ. އެކެއްޗެސް ނޯންނާނެ ނުލިޔުއްވާ. ހުރިހާ އެއްޗެއް އޮންނާނެ ލިޔުއްވާފަ. އެއީ އެ ދުވަހުގަ އޭނާ އިންކާރު ކުރާނެތީވެ ކަލާނގެ ލިޔުއްވާފަ. އެއީ ބޮޑަށް ހެއްކަކަށްޓަކާ އެވަރުން ވެސް އޭނާ އިންކާރު ކުރާނެ ކަމަށް އޮތީ ﷲ ބަޔާން ކޮށްދެއްވާފަ. ދެން ﷲ ސިއްކަ ޖައްސަވާނެ އޭނާ އަނގައިގަ. اليوم نختم على أفواههم. މިއަދު ތިމަން ﷲ އޭނާގެ އަނގައިގަ ސިއްކަ ޖައްސަވާ ހުރީ، ބަންދުކޮށްލައްވާ ހުރީ އަނގަ. وتكلمنا أيديهم. ތިމަން ﷲ އާ ވާހަކަ ދައްކަން ފައްޓާނެ އޭނާގެ އަތް. وتشهد أرجلهم بما كانوا يكسبون. އަދި އޭނާގެ ފައި އޭނާ ޚިލާފަށް ހެކިދޭނެ. އޭނާ ކުރި ކަންތަކުގެ ހެކިދޭނެ. ގުނަވަންތައް ވާހަކަ ދައްކަ ހެކިދޭނެ އޭނާ ޚިލާފަށް. ދެން ކީކޭ ބުނާނެ؟ އެހެންމާ، މަލާއިކަތުންނެއް ނޫން ޢަޒާބު ދެއްވާ ސަވާބު ދެއްވަނީ. އަދި މަލާއިކަތުން ނޭފަތުން ވަދެ އެއްނޫން އެ ކަންތައް ކުރައްވަނީއޭ. އެ މަލާއިކަތް ބޭކަލުން ހަމަ ލިޔުއްވާނީ އިންސާނާ ކުރާ ކަންތައްތައް. އަދި ޤިޔާމަތްދުވަހުގެ އެތަކެތި ﷲ ގެ ޙަޟްރަތަށް ޙާޟިރު ކުރައްވާނެ ބޭކަލުން. ދެން އޭގެ މައްޗަށް ބިނާކޮށް ﷲ ހިސާބު ބައްލަވާފަ އަޅުތަކުންނަށް ސަވާބު ދެއްވާ، ޢަޒާބު ދެއްވަވާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މިއަދުގެ ހުކުރު ނަމާދަށްފަހު، ސަޖިދާގަ އިމާމް މީހާ ﷲ އަކްބަރު ކިޔާ ސަޖިދާ ދާ އަޑު ނީވުނީމަ، ސަޖިދާގަ ތިބެފަ މި ނީވުނީމަ މި މީހުންނަށް އެ އޮޅުންއެރި ކަމަށް އިނގޭތޯ މި ސުވާލުގަ މި ވަނީ. ދެން މި ނަމާދުކޮށް ނިމުމުން މި ސަޖިދާގަ ތިބި މީހުންނަށް މި އިނގުނީ ނަމާދު މިހާރު ކޮށް ނިމިއްޖެކަން. އެ މީހުން ތެދުވެ މި އުޅެން ހެދީމަ މި އިނގުނީ. އިނގޭތޯ މި ސުވާލުގަ މި ވަނީ މި ގޮތަށް. ދެން އެހެންމަ އެ ހާލަތުގަ އާދެ، އެ މީހުން މިތިބީ ސަޖިދާގަ. އެހެންމަ އެ ހާލަތުގަ ދެން ކިހިނެއްތޯއޭ އަޅުގަނޑުމެން ޢަމަލު ކުރާނީ؟ އަޅުގަނޑުމެން މި ސަޖިދާގައި ތިބީ އޭރު ނަމާދު ޖަމާޢަތް ވެސް ނިމިއްޖެ އެނގުނު އިރުގަ. މިހާރު ދެން އެމީހުން އެ ވަގުތު އެމީހުން ހަނދާންވި ނަމަ އެމީހުންނަށް އެއް ރަކުޢަތް އިމާމް މީހާ އެއްކޮށް އޮތީ ލިބިފަ. މިހާރު އަނެއް ރަކުޢަތުގެ ބައެއްތާ އެމީހުންނަށް ނުލިބޭ އޮތީ. އަނެއް ރަކުޢަތުގެ މިސާލަކަށް ސަޖިދައެއް ވެއްޓުނަސް ރަކުޢަތް އެ ދިޔައީ. އެހެންމަ އެމީހުން އޭރުގަ ޖަމާޢަތުގަ ވާހަކައަކީ މިސްކިތުން ނުނިކުމެ އެމީހުން ތިއްބައި އެ ހަނދުމަވީ ނަމަ އެއް ރަކުޢަތް ކޮށްލާފަ އެމީހުން ކުރި ސަޖިދަ ކުރީމަ ފުދުނީސް. އެކަމަކު އެމީހުން މިސާލަކަށް ގެޔަށް އައިސް އެތައް ބައިވަރު ކަންތައް ކުރީމަ ދެން ޖެހޭނެ އެމީހުން މެންދުރު ނަމާދު ކުރާން. ދެން ޖެހޭނެ މެންދުރު ނަމާދު ކުރާން، އެހާ ގިނައިރުވީމަ. އެހާ ގިނައިރުވީމަ، އެތާނގަ މިސާލަކަށް ނަމާދުކޮށް، ސަޖިދާ ދިޔަތަނާ އަޑު ކަނޑައިގެން މިދިޔައީ. އަޑު ކަނޑައިގެން ދިޔަމަކަށް އެމީހުންނަކަށް ނޭނގުނު ތެދުވާކަށް، މީހުންތައް ދެން، އިމާމް މީހާގެ އަޑު އިވޭ މީހުންތައް، އިމާމް މީހާ ތަބާވެ އެމީހުން ނަމާދުކޮށް ނިމުނު ފަހުން އެމީހުންނަށް މި ރޭކާލީ މިހާރު ނަމާދުވެސް ނިމިއްޖެ ކަމަށް. އެ ހާލަތުގަ މިހާރު ކޮންމެ ގޮތެއް ވެސް ދެވަނަ ރަކުޢަތް، އެއް ރަކުޢަތް އެމީހުން ދެން ކުރިތާ އަޑު ހުއްޓާ. އެ ކުރި ރަކުޢަތް އެމީހުން އޮތީ ލިބެފަ. ދެން ދެވަނަ ރަކުޢަތުގަ މި އޮތީ މައްސަލަ ޖެހިފަ، އެ ރުކުންތައް ގެއްލިފަ އެމީހުން އިމާމް މީހާ އެއްކޮށް. އެހެންމަ އެއް ރަކުޢަތް އެމީހުން ކުރާނީ ކޮށްފަ ކުރު ސަޖިދަ ކުރާނީ އެއީ މިސްކިތުން ފައިބައިގެން ގިނަ ކަންތައްތަކެއް ނުކުރަނީސް އެކަން ހަނދާން ވެއްޖެ ކަމުގަ ވާނަމަ، އެކަން އެނގުނު ކަމުގަ ވާނަމަ، އެމީހުން ކުރާނީ އެގޮތަށް. ދެން އަސްލު ހަގީގަތުގަ ދެން ގިނައިރު ވެއްޖެއްޔާ އެމީހުން އަލުން ދެން މެންދުރު ނަމާދު ކުރަން ޖެހޭނީ. ދެން ހުކުރެއް ދެން ނުކުރެވޭނެ، މެންދުރު ނަމާދު ކުރަން ޖެހޭނީ. ދެން އަސްލު ހަގީގަތުގަ ގޮތުން އަޑު ކެނޑިއްޖެއްޔާ އަޅުގަނޑުމެން ހޭލުންތެރިވާން ޖެހޭ އަސްލު ވަރަށް ބޮޑަށް. އަޑު ކެނޑިއްޖެއްޔާ މުކައްބިރުން ވަގުތުން އެ މީހުންގެ ރޯލު އަދާކޮށް ކުރަން ޖެހޭނެ. މުކައްބިރުން އެކި ހިސާބުތަކުން އެ ތަކުބީރުތައް ފޯރުކޮށްދޭން ޖެހޭނެ މީހުންނަށް. މިހާރު ކުރީ ސަފުން ދެން ދެ ސަފެއް ދޫކޮށްލާފަ އަނެއް ސަފުން ވެސް މީހަކު އެގޮތަށް އޭރުން މުޅި ޖަމާޢަތަށް އަޑު ފޯރައިގެން ދާނެ. އެގޮތަށް މުކައްބިރުންތަކެއް ވަގުތުން އުފެދިގަންނަން ޖެހޭނެ. އަޑު ކެނޑިއްޖިއްޔާ. އިމާމް މީހާ އެގޮތަށް މިހާރު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ކީއްކުރަން މުޅި ދުނިޔޭގަވެސް މިހާރު ދެން އަޅުގަނޑުމެން ޒަމާން ތަރައްގީވެ ލައުޑް ސްޕީކަރުން މި އަޑު މި ހުންނަނީ މުޅި މިސްކިތަށް ދީފަ. އެއަށް ބިނާކޮށް އަޅުގަނޑުމެން މި ނަމާދު ކުރަމުން މި ދަނީ. އޭގެ އަޑަށް ތަބާވެގެން ބޮޑެތި މިސްކިތްތަކުގަ އަދި އެގޮތަށް އިމާމް މީހާ އަނެއް ސަފުތަކަށް ފެންނާނީ ކިޔެއްނޫން. ދެން މިހާރު މުޅި މިސްކިތަށް އޭގެން އަޑު އެބަ އިވޭ ސްޕީކަރުތަކުން. އަޑު ކެނޑިއްޖިއްޔަކާ ކުއްލިއަކަށް އަޑު ކެނޑިއްޖިއްޔަކާ ދެން ނީވޭ ފަހަތު ސަފުތަކުގަ މީހުންނަކަށް އިމާމް މީހާގެ އަޑެއް. އެ ވަގުތު މުކައްބިރުންތައް އުފެދިގަންނަން ޖެހޭނެ. މާނަޔަކީ އެކި އެކި ސަފުތަކުން މީހުން އިމާމް މީހާގެ ތަކްބީރުތައް ފަހަތަށް ފޯރުކޮށްދޭން ޖެހޭނެ. ﷲ އަކްބަރު ކީމަ ﷲ އަކްބަރު. سمع الله لمن حمده ކީމަ ربنا ولك الحمد. އެގޮތަށް އެ ތަކްބީރުތައް ފޯރުކޮށްދޭން ޖެހޭނެ ފަހަތަށް. އެ އޮންނަ ގޮތަކީ ޝަރީއަތުގަ. އެ ދެން އަދި އެ ޒަމާނުގަ މި ކާލި ސްޕީކަރެއް ނުވެސް ހުންނާނެ. އޭރުގަ ތިބޭނީ ވެސް ހުސް މުކައްބިރުން. ބޮޑެތި މިސްކިތްތަކުގަ އެތައް ބައިވަރު މުކައްބިރުންނެއް ތިބޭނެ. ފުރަތަމަ ސަފުގަ ދެން ދެ ސަފެއް ދޫކޮށްފަ އަނެއްކާ ދެން ހުންނަ ސަފުގަ މުކައްބިރެއް. ދެން އަނެއްކާ ދެ ސަފު ދޫކޮށްލާ އަނެއްކާ ސަފެއްގަ އެގޮތަށް މުކައްބިރެއް. އެގޮތަށް ހަމަ މުކައްބިރުން އެ މީހުންގެ ޒަރީއާއިން ދާނީ ފަހަތަށް އަޑު ފޯރަމުން ފޯރަމުން. އޭރުން ގެން މީހުންނަށް ހަރަކާތް ކުރަން. ދެން އަސްލު ހަގީގަތުގަ އެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ނޭނގޭތީ އެ ހަދާނެ ގޮތެއް ނޭނގިފަ މި ތިބެނީ. އެހެންމާ މި ނަމާދުގެ މައްސަލަތައް އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭނެ ކޮންމެހެން ވެސް މި މުހިއްމު ކަންތައްތައް. އެއީ ހަމަ ކުއްލި ގޮތަކަށް ދިމާވެދާނެ، ކަރަންޓު ގޮއްސިޔާ ހަމަ އަޑު ކެނޑިގެން ގާދާނެ. އެހެންމާ އެ ކަހަލަ ހާލަތްތަކުގަ އަޅުގަނޑުމެން ކަންތައް އެނގިފަ އޮންނަން ޖެހޭނެ. އެހެން ނޫނީ އެތައް ބައެއްގެ ނަމާދު އެ ބާތިލުވެގެން އެ ދަނީ މިސާލަކަށް. ރަކުޢަތްތައް ބާތިލުވެގެން އެ ދަނީ. އެހެންމާ އެގޮތަށް މުކައްބިރުން ހަރަކާތްތެރިވެގަންނަން ޖެހޭނެ، އަނެއް އެގޮތަށް ކަރަންޓު ގޮއްސިޔާ ވަގުތުން. ދެން ކަރަންޓު އަންނަން ދެން. އެގޮތަށް މުކައްބިރުން ހަމަ ފޯރުކޮށްދެމުން ދާނީ ހަމަ. އެގޮތަށް ފަހަތަށް ފޯރުކޮށްދެމުން ދާނީ އެންމެ ފަހަތާ ޖެހެންދެން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މުނާފިޤު ކަމަކީ ކޮބައިތޯއޭ؟ މުނާފިޤު ކަމަކީ ކޮބައިކަން ޝޭޚް ތަފްޞީލު ކޮށްލަ ދެއްވަބައްލަވާށޭ. އާދެ، މުނާފިޤުކަން އެ ނިފާޤުކަން އެބަ އާދެ ދެބަޔަކަށް. އެއްބަޔަކީ އެއީ އިޢުތިޤާދީ މުނާފިޤުން. އިޢުތިޤާދީ ނިފާޤު. ދެން މި ޢަމަލީ ނިފާޤު. އެ ދެބަޔަށް އެބަ އާދެ. ދެން ޢަމަލީ ނިފާޤު މި ހުންނަނީ، ޢަމަލީ ނިފާޤު އެއީ ޢަމަލީ ގޮތުން ހުންނަ ބައެއް ޢަމަލުތަކުގެ ސަބަބުން އެ މީހުންނަށް މުނާފިޤުންނޭ ކިޔުން. މިސާލަކަށް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ، آية المنافق ثلاث. މުނާފިޤުންގެ ޢަލާމާތް ތިނެކޭ. إذا حدث كذب، އޭނަ ވާހަކައެއް ދައްކާފިޔާ ދޮގު ބުނާނެ. وإذا وعد أخلف، ވަޢުދެއް ވެއްޖެޔާ ޚިލާފުވާނެ. وإذا اؤتمن خان، އަމާނާތެއް ހަވާލު ކުރެވިއްޖެޔާ ޚިޔާނާތްތެރިވާނެ. އަދި އެހެން ރިވާޔަތެއްގަ ވަނީ، وإذا عاهد غدر، އަދި ޢަހުދެއް ވެއްޖިޔާ އެއަށް ޣައްދާރުވާނެ. އަދި އެހެން ރިވާޔަތެއްގަ وإذا خاصم فجر، އަދި މީހަކާ ޒުވާބު ކޮށްފިޔާ އަވަގުރާނަ ގޮވާނެ، ނުބައި އެއްޗެއް ގޮވާނެ. މީ މުނާފިޤުންގެ ޢަލާމާތްތައް މީ. މީ މާނައަކީ މީ ޢަމަލީ ނިފާޤު. މީ ޢަމަލުތައް ހުންނަ މީހާގެ އެހެރީ ޢަމަލީ ގޮތުން އޭނާ ކިބާގެ ނިފާޤުގެ ޢަލާމާތްތަކެއް ހުންނަނީ އޭނާގެ. އޭނާއަކީ އަސްލު އިޢުތިޤާދީ މުނާފިޤެއް، އިޢުތިޤާދީ މުނާފިޤުންނަކީ ކާފިރުން، ނަރަކައިގަ އަބަދުގެ އަބަދަށް ދެމި ތިބޭނެ މީހުން. އަދި ނަރަކައިގެ ވެސް އެންމެ އަޑި. އިޢުތިޤާދީ މުނާފިޤުންނޭ މި ކިޔަނީ އަޅުގަނޑުމެން ދިވެހިން ކުރުކޮށް، ކުރު ޢިބާރާތަކުން ބުނާ ނަމަ، ބުނާނީ ދެފުށްކެހެރިންނޭ. ހިތުގަ ކުފުރު ފޮރުވައިގެން ބޭރުފުށުން އީމާންކަން ފާޅުކޮށްގެން ތިބޭ މީހުން. އެއީ އިޢުތިޤާދީ މުނާފިޤުން. އެއީ ރަސޫލު ޒަމާނުގަ އުޅުނީ އޭގެ މުނާފިޤުން. އެމީހުން މުސްލިމުންގެ ތެރޭގަ އެމީހުން ތިބެނީ މުސްލިމު ގޮތުގަ. އެކަމަކު ހިތުގަ ތިބެނީ ކުފުރު ފޮރުވައިގެން އިސްލާމް ދީނާ ޢަދާވާތްތެރިކަން ވަންހަނާކޮށްގެން ތިބެނީ. އެ މީހުންނަށް މި ކިޔަނީ އިޢުތިޤާދީ މުނާފިޤުންނޭ. އެއީ ނުރައްކާތެރި. އެ މީހުންނަކީ ނަރަކައިގަ އަބަދުގެ އަބަދަށް ނަރަކައިގަ އަދި އެންމެ އަޑި އެއީ، إن المنافقين في الدرك الأسفل من النار. މުނާފިޤުން ވާކަން ކަށަވަރީ ނަރަކައިގެ އެންމެ އަޑީ ބައިގައޭ. އެންމެ އަޑީ ބައިގަ، އެންމެ ގަދަފަދަ ޢަޒާބުގަ. އެއީ ކީއްވެގެން އެމީހުން މަސައްކަތް ކުރީ، يخادعون الله، ﷲ އަށް ކެހިދޭން އެމީހުން މަސައްކަތް ކުރީ. ﷲ އަށް ކޮން ކެއްސެއް ދެވޭނީ މީހުންނަށް؟ ﷲ އަށް ކެހިދޭން އެމީހުން މަސައްކަތް ކުރީ. އެގޮތަށް ހިތުގަ ކުފުރު މި ތިބެނީ ފޮރުވައިގެން، އިސްލާމް ދީނާ ޢަދާވާތްތެރިކަން، މުޅިން އިސްލާމް ދީނާ އިދިކޮޅު ކަންތައްތައް ފޮރުވައިގެން މި ތިބެނީ ހިތުގަ. ދެން ކަމަކު މުސްލިމުންގެ ތެރޭގަ ހަމަ ވަރަށް ރީތިކޮށް ވާހަކަ ދައްކަނީ މުސްލިމެއް ގޮތުގަ ހަމަ މުސްލިމުންނާއެކު ނަމާދު ވެސް ކުރޭ، ރޯދަ ވެސް ހިފާ، ވާހަކައަކީ މުސްލިމު ކުރާ ހުރިހާ ކަމަކަށް މުސްލިމުންގެ ތެރޭގަ ޝާމިލުވެގެން މި ތިބެނީ. އަސްލު ހަގީގަތުގައި މީހުންނަށް އެހާ ގަދަފަދަ ޢަޒާބު ދެއްކެވީ ކީއްވެގެން؟ އެއީ މީހުންނަށް ވަރަށް ބޮޑަށް އޮޅިގެން ދާނެ. މި މީހުންނާ ހުރެ އެތައް ބަޔަކު އެބަ ހަލާކުވެގެން ވެސް އެބަ ދޭ. މި މީހުން މި ތިބެނީ ހިތުގަ ކުފުރު ފޮރުވައިގެން އިސްލާމް ދީނާ އިދިކޮޅަށް މި މީހުން މަސައްކަތް ކުރަމުން މިދަނީ ބޭރުފުރުން މީހުންގެ ތެރޭގަ މީނަކީ މުސްލިމެއް. އޭގެ ބައިވަރު މީހުން އެބަ ތިބޭ. ބައިވަރު މީހުން އެބަ ތިބޭ އޭގަ މުސްލިމުގެ ތެރޭގަ ހަމަ މުސްލިމު ގޮތުގަ ނަމާދު ވެސް ކުރާ، މުސްލިމު ގޮތުގަ ދެއްކިގެން ހިތުގަ ކުފުރު ފޮރުވައިގެން ތިބޭ މީހުން. އެއީ ވަރަށް ނުބައިކަން ބޮޑުވެގެންވާ ބައެއް އެމީހުންނަކީ. ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ އެމީހުންގެ ވާހަކަ ﷲ ވަނީ ބަޔާން ކޮށްދެއްވާފަ. އެ މީހުންނަށް ވަރަށް ގަދަފަދަ ޢަޒާބު ހެރި ތައްޔާރު ކުރައްވާފަ. ދުނިޔެމަތީގަ ނެތް އެމީހުންނަކަށް މާބޮޑު ކަމެއް. ދުނިޔެމަތީގަ މުސްލިމުންގެ ތެރޭގަ ޙުކުމްތައް ވެސް އަންނާނެ، މުސްލިމުންގެ ޙުކުމްތައް އެމީހުންގެ މައްޗަށް، އެމީހުންގެ މައްޗަށް ކަށުނަމާދު ވެސް ކުރެވޭނެ. އަދި މުސްލިމު ޤަބުރުސްތާނުގަ ވަޅު ވެސް ލެވޭނެ. ދެން އެއަށްފަހުގަ އޮތީ ކަންތައް އެމީހުންނާ ލައިގަނެފަ. އާދެ. އާދެ، މިރޭގެ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ވެސް ކައިރިވަމުން އަންނާތީވެ، މިރޭގެ ފަހު ސުވާލު ދެން އަޅުގަނޑު މި ކޮށްލަނީ. ލާ އިލާހަ އިއްލައްލާހު ކިޔާފި މީހެއް ޖަންނަތަށް ވަންނާނެ ކަމަށް އޮވޭ ނޫންތޯއޭ؟ މީގެ މާނަ ނޭނގުނަސް ހަމަ ޖަންނަތަށް ވަންނާނެތޯއޭ؟ އާދެ، އަޅުގަނޑުމެން ވަރަށް ގިނަ ދަރުސްތަކުގަޔާ ތަންތާނގަ ބަޔާންކޮށްފަ ހުންނާނެ ލާ އިލާހަ އިއްލައްލާހު ހަމައެކަނި ކަލިމަ ކިޔާލައިގެން ނުވަންނާނެ ސުވަރުގެއަކަށް. ދުލުން ހަމައެކަނި ކަލިމަ ކިޔާލައިގެން ސުވަރުގެ ވަންނާނެ ނަމަ، ކިތައް މީހުން ކިޔާނެ؟ އަބޫ ޖަހުލު ވެސް ކީސް، އަބޫ ޠާލިބު ވެސް ކީސް، ބައިވަރު މީހުން ކީސް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ލޯބިވަޑައިގެންނެވީ ބޮޑުބޭބޭފުޅު އަބޫ ޠާލިބު ދެކެ. އެންމެ ފަހު ވަގުތު ވެސް އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގެން މަރަން ހާޒިރު އޮންނަވަނިކޮށް، ކައިރިއަށް ވަޑައިގެން އެ ކިހާ މަސައްކަތެއް އެ ކުރެއްވި ކަލިމަ ކިޔާތޯ. ނުކިޔޭ ކަލިމައެއް. ކީއްވެގެން؟ އޭނާއަށް އެބަ އެނގޭ ކަލިމަ ކިޔާފިއްޔާ ޢަޤީދާ ބަދަލުކޮށްލަން ޖެހޭނެ ގޮތް، ޢަމަލުތައް އޭނަ ދެކެން ޖެހޭނެ ގޮތް، ޢަމަލުތައް ހުންނަން ޖެހޭނެ ގޮތް. އޭނައަށް އެނގޭތީވެ އޭނަ ނުކީ. އެ ކިޔާލާފަ އަދި އޭގެ ބުނާ ގޮތަށް އޭނާ އެ ކަންތައްތައް ބަދަލު ނުކޮށްފި ކަމުގަ ވެއްޖިއްޔާ އޭނައަކީ މުނާފިގެއް. އޭނައަކީ މުނާފިގެއް. ލާ އިލާހަ އިއްލައްލާހު ކިޔާލާފަ އޭގެ ބުނާ އެއްވެސް ކަމެއް ނުކުރޭ އޭނާއެއް. އޭގެ އެއްވެސް ވާޖިބެއް އޭނާއަށް އަދާއެއް ނުކުރޭ. މާނައެއްވެސް އެނގެނީ ނޫން. އޭނައަކީ މުނާފިގެއް. އޭނަ ވަދެގެން ދާނެ މުނާފިގުންގެ ލިސްޓަށް. އެހެން ވެގެންނޭ މައްކާގެ މުޝްރިކުންގެ ތެރެއިން ބޮޑުބޮޑެތިން ވެސް ނުކިޔާ އެތިބީ. އެމީހުންނަށް އެނގޭ ކަލިމާގެ މާނަ، އެ ކަލިމަ ކިޔާފިއްޔާ އެމީހުންގެ ޢަޤީދާ ބަދަލުކޮށްލަން ޖެހޭ ގޮތް އެމީހުންނަށް އެނގޭ. ޢަޤީދާއަށް ގެންނަން ޖެހޭ ބަދަލުތައް އެބަ އެނގޭ އެމީހުންނަށް. ޢަމަލުތަކަށް ގެންނަން ޖެހޭ ބަދަލުތައް އެބަ އެނގޭ އެމީހުންނަށް. ބަސްތަކަށް ގެންނަން ޖެހޭ ބަދަލުތައް އެބަ އެނގޭ އެމީހުންނަށް. އެހެންވެގެން އެމީހުންނަށް ނުކީ. އެންމެ ބޮޑު ހިތާމަޔަކީ އެމީހުންނަށް އެ އެނގުނު ވަރަށްވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގުނު ލާ އިލާހަ އިއްލައްލާހު. އެކަމަކު މުސްލިމު އަބޫ ޖަހުލަށް އެނގުނު ވަރަށްވެސް ނޭނގުނު މީހާ ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއި ޢިލްމުވެރިން ވިދާޅުވަނީ ލާ އިލާހަ އިއްލައްލާހުގެ ހަގީގަތް. އަބޫ ޖަހުލަށް އެނގުނު ވަރަށްވެސް ނޭނގުނު މީހާ. ހަގީގަތުގަވެސް އޭނާ އެޔަށް އެނގޭ އޭގެ ހަގީގަތް. އެހެންވެ އޭނާ ނުކީ. ދުލުން ހަމައެކަނި ކިޔާލައިގެން އިސްލާމް ވާނަމަ ކިތައް މީހުން ކިޔާނެ. އެހެންވެ ކިޔާ ފަސޭހަކަމާ ދުލުން ކިޔާލީމާ ދެން ދުލުން ކިޔާލައިގެން ހުރީމަ ނިމުނީއެއް ނޫން. ދެން އޮތީ ތިމަންނަ ސުވަރުގެ ލިބިފައޭ. އެކަލޭފާނު އެ ވަރަށް އެ މަސައްކަތް ކުރެއްވީ މައްކާގެ މުޝްރިކުންގެ ތެރޭގަ ހަމައެކަނި ދުލުން ކަލިމަ ކިޔުއްވާލަންތާ. އެހެން ނޫންނަމަ އެ ހާދަ ފަސޭހަވީއޭ. ހާދަ މީހަކު ކީހޭ. އެ ދުލުން ކިޔާލައްވާކަށް ނޫނޭ އެކަލޭފާނު މަސައްކަތް ކުރެއްވީއޭ. މުޅި މީހާގެ ޝަޚްޞިއްޔަތު ބަދަލު ކޮށްލަން ޖެހޭ. އޭނަ ދެކޭ ގޮތާ، އޭނަގެ ނަޒަރިއްޔާއާ، އޭނަގެ ޢަމަލުތަކާ، އޭނަގެ ބަސްތަކާ ހުރިހާ އެއްޗެއް ވަކި ގޮތަކަށް ބަދަލު ކޮށްލަން ޖެހޭ ކަލިމަ ކިޔާފިއްޔާ. އޭރަށް އެ ކަލިމާގެ ފައިދާ ކުރާނެ. އެގޮތަށް ބައިވަރު ދަލީލުތައް އެބަހަރި. ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ކަލިމަ ކިޔާ މީހާ ސުވަރުގެ ވަންނާނެ. ހިތުން ބުނާ އެއްޗެއް، ދުލުން ކިޔާ އެއްޗަކާ ހިތާ ދޭތި ދިމާވެއްޖެ މީހާ ސުވަރުގެ ވަންނާނެ. އެގޮތަށް ރޭ ހުރީ. ހިތުގެ ތެދުވެރިކަމާއެކު އެ ކަލިމަ ކިޔާ މީހާ ސުވަރުގެ ވަންނާނެ. އެގޮތަށް ޙަދީޘްތައް އައިސް ހުރީ ހަމައެކަނި ކަލިމަ ކިޔާލައިގެންނެއް ނުވަންނާނެ ސުވަރުގެއަކަށް. އެހެންނޫން މުނާފިޤުން ވެސް ވާނީ އިސްތާ ސުވަރުގެއަށް. އެމީހުން ތިބި ކަލިމަ ކިޔާގެން. އެކަމަކު އެމީހުން އޮތީ ނަރަކައިގެ އަޑީގެ ބައިގަ ވާނެ ވާހަކަ ﷲ ޤުރުއާނުގަ ބަޔާން ކުރައްވާ. އެހެންވީމާ ކަލިމަ ހަމައެކަނި ކިޔާލައިގެން ސުވަރުގެއަކަށް ނުވަންނާނެ. އެ މަޅިން ސަލާމަތްވެ ބޭފުޅުންނޭ. އެ އަޅުގަނޑުމެންގެ ކަރުގަ އެޅިފަ ހުރި އޮތް ވަރަށް ނުރައްކާތެރި މަޅިއެއް އެއީ އަޅުގަނޑުމެން ދިވެހިރާއްޖެއަށް އުފަންވީތީ. ދިވެހިރާއްޖެއަށް އަޅުގަނޑުމެން އުފަންވީމާ، އަޅުގަނޑުމެން ޖެހިފަ އޮތް ވަރަށް ބޮޑު މަޅިއެކޭ އެއީ. ކުރީގެ މީހުން ކިޔާފަ ހުރި އެއްޗެއް ކަލިމަ ކިޔާލައިފިއްޔާ ކޮންމެސް ދުވަހަކުން ސުވަރުގެ ވަންނާނު. އަދި ބައެއް ފަހަރު ބައެއް މީހުން އެބަ ބުނޭ، ކަލިމަ ކިޔާލައިފިއްޔާ ކޮންމެސް ދުވަހަކު ވަންނާނުހޭ ސުވަރުގެ. މިހެން ބޮޑުވެލާފަ ހާދަ ނުބައި އެއްޗެކޭ އޭނާ އެ ބުނަނީ. އޭނާ އެ ބުނަނީ ތިމަންނަ ނަރަކައިގެ އެތައް ދުވަހު ކެއްކޮށްލަފާނަމޭ، ދެން ކޮންމެސް ދުވަހަކުން ވަންނާނު ސުވަރުގެ. ނިމުނީއެއްނުވޭ. ބަލަ ނަރަކައިގެ އެންމެ ހިނދުކޮޅަކުވެސް މީހާ ކެއްކުރެވޭނެތާ؟ އެންމެ ހިނދުކޮޅަކުވެސް. އެކަހަލަ މީހުންނާ ބެހޭގޮތުން ﷲ ތަޢާލާ فما أصبرهم على النار. ބަލާބަލަ ނަރަކައިގެ އަލިފާނުގެ މައްޗަށް އެހެރަ ކެއްކޮށްލާ ވަރަށް އެމީހުން. އެންމެ ހިނދުކޮޅަކުވެސް އެތަނުގެ އެހެރަ ސުބްޙާނަﷲ އެތަނުގެ ޢަޒާބެއް ހުރިހާ އެއްޗެއް އަލިފާނުންނޭ އެހެރީ. ހެދުމުގެ ވެސް އެހެރީ، ހެދުމުގެ މާއްދާވެސް. ހެދުމުގެ މާއްދާވެސް ހުރީ އަލިފާން ހިފާ މާއްދާ. ޤަޠުރާނު. ބޯން އެލިބެނީ ކެކި ކެކި ހުންނަ ފެން. އެ މޫނާ ކައިރި ކޮށްލާއިރު يشوي الوجوه. މުޅި މޫނުގެ ހަންގަނޑު ފިހިގެން ދާނެ. ފެންކޮޅު ކައިރި ކޮށްލާއިރު. އަނގަޔަށް ދޭތެރޭގަ އޮއްސާލައްވަނީ މަލާއިކަތާ. އެ ބަނޑުގަ އިންނަ ގޮހޮރު ވިރަގެން ކުނޑި ކުނޑިވެގެން އެދަނީ ފައިބައިގެން. ގޮހޮރު ކުދި ކުދިވެގެން އެދަނީ އެ ފެންކޮޅު އެތެރަށް ދިޔާމަ. ކިހިނެއް ހިނދުކޮޅަކުވެސް ކެއްކޮށްލެވޭނީތާ؟ ކޮންމެސް ދުވަހަކު ސުވަރުގެ ވަންނާނުން. އެހެން ބުނަން ހެޔޮ ނުވާނެއްނު. އެ ކޮންމެސް ދުވަހަކު ސުވަރުގެ ވަންނަންތަ ބޭނުންވަނީ؟ އެގޮތަކަށް ސުވަރުގެއަކަށް ނުވަދެވޭނެ. لا إله إلا الله ހަމައެކަނި ދުލުން ކިޔާލައިގެންނެ އެ ފުރިހަމަ ކުރަންޖެހޭ ބައިވަރު ކަންތައްތައް އެބަހުރި. لا إله إلا الله އެބަ އިނދޭ. އަދި ޝަރުޠުވެސް އެބަ އިނދޭ. ހަތް ޝަރުޠެއް ފުރިހަމަ ކުރަންޖެހޭ لا إله إلا الله. ދަލީލުތަކުގެ އަލީގަ ޢިލްމުވެރިން ގެންނަވާފަ އެބަ އިނދޭ ހަތް ޝަރުޠެއް. އެ ހަތް ޝަރުޠު ދަސްކުރައްވާ ބޭކަލުންނޭ. އެ ދަރުސްތަކުގެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެހެރީ އެ ހަތް ޝަރުޠުވެސް. އަޅުގަނޑުމެން ވެސް ހުންނާނެ ދަރުސްތަކުގެ އެ ހަތް ޝަރުޠު ބަޔާންކޮށް ފޮތްތަކުގަ ވެސް އެހެރީ ލިޔެފަ. އެ ހަތް ޝަރުޠު، އެ ހަތް ޝަރުޠު ފުރިހަމަ ކުރަން ޖެހޭނެ لا إله إلا الله ކިޔާފި. އަދި އޭގެ ވާޖިބުތަކެއް ވެސް އެބަ އާދޭ، ތިން ވާޖިބު. އެބަ އާދޭ قول باللسان، تصديق بالجنان، وعمل بالأركان. އެ ތިން ވާޖިބު ވެސް ފުރިހަމަ ކުރަން ޖެހޭނެ. ދުލުން ކިޔުމާއެކު ހިތުން ތަޞްދީޤު ކުރުން، އަދި އެއާއެކުގަ ބޭރުފުށު ގުނަވަންތަކުން ޢަމަލު ކުރުން. އެ ކަންތައްތައް ފުރިހަމަ ނުވެ ސުވަރުގެއަކަށް ނުވަދެވޭނެ. ކަލިމަ ހަމައެކަނި ކިޔާލައިގެންނެ. ކަލިމަކީ ކިތައް މީހުން އޮތީ ﷲ ނަރަކަޔަށް ލައްވާފަ މުނާފިޤުން. އާދެ. އާދެ. މިރޭ ޕްރޮގްރާމް މިހާރު ނިންމާލާ ވަގުތު މިވަނީ ހަމަވެފަ. އަދިވެސް ބައެއް މަދު ސުވާލުތަކެއް މިރޭ ޕްރޮގްރާމަށް ލިބިފަ އެބަވޭ. އެހެންނަމަވެސް ދެން އަންނަ ޕްރޮގްރާމެއްގަ މި ސުވާލުތަކަށް ޖަވާބު އެރުމުގެ އުއްމީދުގަ މިރޭ މި ވަކިވެލަނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަށް ދީނީ ގޮތުން އޮޅުންއަރާ މައްސަލަތައް ސާފުކުރުމަށްޓަކާ އަބަދުވެސް މަސައްކަތްކުރާ، އެކަންކަމާމެދު ޢިލްމުގެ އަހްލުވެރިންނާ ސުވާލުކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.